ސަފަރު މަހުން 14 ވަނަ ދުވަސް، މިއީ ފުސްނަކަތުން 14 ވަނަ ދުވަސް. އަޅުގަނޑުމެން އިށީނދެ މިތިބީ 2026 ވަނަ އަހަރުގެ ދެވަނަ ދައުރުގެ 16 ވަނަ ޖަލްސާގަ. ޖަލްސާގެ ހާޒިރީ އިއްވުން. މިވަގުތު ޖަލްސާއަށް ހާޒިރު ވަޑައިގެން ތިއްބެވީ 28 އިއްޒަތްތެރި މެމްބަރުން، ސަލާމުގަ ތިއްބެވީ ނުވަ އިއްޒަތްތެރި މެމްބަރުން، ރަސްމީ ދަތުރުތަކުގަ ތިއްބެވީ ހަ އިއްޒަތްތެރި މެމްބަރުން. ދުވަހުގެ އެޖެންޑާ އިޢުލާނު ކުރުން. އެޖެންޑާ ނަންބަރު 16/2/2026/ܐܓ. ޔައުމިއްޔާ ފާސްކުރުން. ޔައުމިއްޔާ ނަންބަރު 10/2/2026ން 15/2/2026އަށް ހަ ޖަލްސާގެ ޔައުމިއްޔާ. އެއީ 2026 ވަނަ އަހަރުގެ ދެވަނަ ދައުރުގެ 10 ވަނަ ޖަލްސާއިން ފެށިގެން 15 ވަނަ ޖަލްސާގެ ނިޔަލަށް ހުރި ޔައުމިއްޔާތައް. މި ޔައުމިއްޔާތައް މަޖިލީހުގެ ވެބްސައިޓުގަ ޝާއިޢުކުރުމަށް ފަހު، އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު އިސްލާހެއް ހުށަހަޅުއްވާފަ ނުވާތީ، ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 240 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތިން މި ޔައުމިއްޔާތަކަކީ ރިޔާސަތުން ގަބޫލުކުރާ ޔައުމިއްޔާތަކެއް ކަމުގަ އިޢުލާން ކުރަން. ރިޔާސަތުން އަންގާ އެންގުން 5.1. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 174 ވަނަ މާއްދާގެ ދަށުން ކޮމިޓީތަކުން ފޮނުވާފައިވާ ސުންގަޑި އިޢުލާން ކުރުން. އިންފޮމޭޝަން އެންޑް ކޮމިއުނިކޭޝަން ޓެކްނޮލޮޖީ ކޮމިޓީ. އެކެއް، މޯލްޑިވްސް 2.0 ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަންގެ ބިލް، 31 އޮކްޓޫބަރު 2026. ދޭއް، ޑިޖިޓަލް އައިޑެންޓިޓީގެ ބިލް، 31 އޮކްޓޫބަރު 2026. މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީ. އެކެއް، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ އަދަދު ކޮންމެ 5 އަހަރަކުން އިތުރުވަމުންދާ ދިޔުމާ މެދު، 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ދެކެވަޑައިގަންނަވާ ގޮތެއް ދެނެގަތުމަށްޓަކާ ހުށަހަޅާ ގަރާރު، 30 ނޮވެމްބަރު 2026. ދޭއް، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީއާ ސިޔާސީ ޕާޓީތަކުގެ ގާނޫނާ ޚިލާފަށް ބައެއް ސިޔާސީ ޕާޓީތަކުން ހިންގަމުންދާ ގާނޫނާ ޚިލާފު ހަރަކާތްތައް ހުއްޓުވާ، އެފަރާތްތަކާ މެދު ގާނޫނާ އެއްގޮތަށް ފިޔަވަޅު އެޅުމަށް ގޮވާލާ ހުށަހަޅާ ގަރާރު، 30 ނޮވެމްބަރު 2026. މަޖިލީހުގެ ރައީސްގެ މޭޒުން ހުށަހަޅާ ކަންކަން. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީގެ 115 ވަނަ މާއްދާގެ ދާލަށް ގާނޫނު ނަންބަރު 20/2021 ދިވެހިރާއްޖޭގެ ފޮރިން ސަރވިސްގެ ގާނޫނުގެ 14 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތިން އިންޓަނޭޝަނަލް ރިނިއުވަބަލް އެނަޖީ އޭޖެންސީއަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅާ ދާއިމީ މަންދޫބު ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާއަށް ފޮނުވާފައިވާ މައްސަލަ ދިރާސާކޮށް ގޮތެއް ނިންމުމަށް އެ މައްސަލައާ ބެހޭ ދާއިމީ ކޮމިޓީއަށް ފޮނުވުން. ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ ސިޓީ މަޖިލީހަށް އިއްވަވާ ދެއްވުމަށް އަމީން އާއްމަށް ދަންނަވަން. ރައްޔިތުން މަޖިލީހުގެ ރައީސް އޮނަރަބަލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲއަށް ވެދުން ސަލާމަށް ފަހު ދަންނަވަމެވެ. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީގެ 115 ވަނަ މާއްދާގެ ދާލާއި، ގާނޫނު ނަންބަރު 20/2021 ދިވެހިރާއްޖޭގެ ފޮރިން ސަރވިސްގެ ގާނޫނުގެ 14 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތީން، ބައިނަލްއަޤްވާމީ ޖަމްޢިއްޔާތަކަށް ރާއްޖެއިން ސަފީރުން ކަނޑައެޅުމަށްޓަކާ އެކުވެރި ޢަރަބި އިމާރާތަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު ގަލޮޅު ނޫމަރާހިޔާ އަލްފާޟިލް ޠާރިޤް އިބްރާހީމް، އިންޓަނޭޝަނަލް ރިނިއުވަބަލް އެނަޖީ އޭޖެންސީއަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅާ ދާއިމީ މަންދޫބުގެ މަގާމަށް އައްޔަން ކުރުމަށް ގަސްތު ކުރާތީ، މި ބޭފުޅާ އެ މަގާމަށް ހަމަޖެއްސެވުމާމެދު ރައްޔިތުން މަޖިލީހުގެ މަޝްވަރާ ހޯއްދަވާ ދެއްވާ، އެ މަޖިލީހުން ނިންމެވި ގޮތް އަންގަވާ ދެއްވުން އެދެމެވެ. މި ސިޓީއާއެކު އެމަނިކުފާނުގެ ވަނަވަރާއި ދިވެހި ރައްޔިތެއްކަން އަންގައިދޭ ކާޑުގެ ކޮޕީ ފޮނުވީމެވެ. އިޙްތިރާމް ގަބޫލުކުރެއްވުން އެދެމެވެ. 5 ޞަފަރު 1448، 19 ޖުލައި 2026، ޚާދިމްކުމް މުޙައްމަދު މުޢިއްޒު. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 124 ވަނަ މާއްދާގެ ވާވުގެ ދަށުން މި މައްސަލަ ދިރާސާ ކުރުމަށް ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީއަށް ފޮނުވަން. ހަތެއް، ނުނިމިހުރި މަސައްކަތް. 7.1، ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު ހުށަހަޅުއްވާފައިވާ ސަރުކާރުގެ ކުންފުނިތަކުން މުވައްޒަފުން މަދުކުރުމުގެ ނަމުގަ ސިޔާސީ ގޮތުން އެތައް ބަޔަކު ވަޒީފާއިން ވަކިކުރަމުން ދާކަން ފާހަގަކޮށް، އެކަމާ މެދު ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ ދެކިވަޑައިގަންނަވާ ގޮތެއް ދެނެގަތުމަށްޓަކާ ހުށަހަޅާ ގަރާރުގެ ބަހުސް ކުރިއަށް ގެންދެވުން. މި ގަރާރަށް ބަހުސް ކުރެވުމަށް ކަނޑައެޅިފަ ވަނީ ޖުމްލަ 4 ގަޑިއިރުގެ ތެރެއިން ބާކީ އޮތީ 2 ގަޑިއިރާ 47 މިނިޓް. އެއީ ޕީއެންސީއަށް 1 ގަޑިއިރާ 37 މިނިޓު، އެމްޑީޕީއަށް 21 މިނިޓު، އެމްޑީއޭއަށް 14 މިނިޓު، ޖުމްހޫރީ ޕާޓީއަށް 12 މިނިޓު، އެމްއެންޕީއަށް 12 މިނިޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައިނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 7 މިނިޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު އަރުވަން. އެންމެ ފުރަތަމަ ފުރުސަތު މި އަރުވަނީ ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ގަރާރަށް ބަހުސްކުރަން ދެން އަޅުގަނޑު ދަންނަވާނީ މިވަރަށް ތާކުންތާކު ނުޖެހޭ ގަރާރެކޭ. ދިވެހިރާއްޖޭގެ އަޅުގަނޑަކަށް ނުފެނޭ ގަވާއިދާ ޚިލާފަށް، ގާނޫނާ ޚިލާފަށް އެއްވެސް ދިމާލަކުން ވަޒީފާއިން ބަޔަކު ވަކިކުރަމުން ދާތަން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދިވެހިރާއްޖޭގެ ކުންފުނިތަކުގަ އެ ކުންފުންޏަކަށް އެ މީހުން ގޮވައިގެން އުޅެވޭ ވަރަށްވުރެ މާ ގިނަ އަދަދަކަށް މުވައްޒަފުން މިދިޔަ ސަރުކާރުން ވައްދާފަ ތިބީމަ، ގާނޫނާ ގަވާއިދާ ޚިލާފަށް ދިވެހި ރައްޔިތުން ވެސް އެކަން އެގޮތަށް ބޭއްވުމަށް ނޭދޭތީވެ. އަދި މި ރައްޔިތުންގެ މަޖިލީހުގެ ތަފާތު ސިޔާސީ ޕާޓީތަކުގެ ހާއްސަކޮށް މި ގަރާރު ވެއްދި އިއްޒަތްތެރި މެމްބަރު ވެސް ނިސްބަތްވާހެން މި ވޭތުވެދިޔަ ހުރިހާ ދުވަހެއްގަ މި މަޖިލީހުގަ މި މަގާމުތަކުން މީހުން މަދުކުރުމަށް ގޮވަމުން ދިޔަ ހިނދު މިއަދު މިކަހަލަ ގަރާރެއް ވައްދާ މިކަން ތަންފީޒުކުރުމަށްޓަކާ ކުންފުނިތަކުން އުސޫލާ ގަވާއިދުތަކާ އެއްގޮތަށް ދިވެހި ރައްޔިތުންނަށް ދެރަ ނުވާ ގޮތަށް އެބޭފުޅުންނަށް ދޭންޖެހޭ ހުރިހާ އަސާސީ ހައްގުތަކެއް ގާނޫނުން އެބޭފުޅުންނަށް ދޭންޖެހޭ ހުރިހާ އިނާޔަތްތައް ދެއްވާ ފުރުސަތު ދެއްވާފަ އަދި އޭގެ ތެރެއިން ވެސް ކުދި ލުއި ވިޔަފާރިތަކަށް ވަޑައިގަންނަވާ ބޭފުޅުންނަށް އެކަމުގެ ދޮރު ވެސް މަގު ވެސް ހުޅުއްވާދެއްވާފަ. މިކަންކަން މިހާ ރަނގަޅަށް އިންތިޒާމް ކުރަމުން ދާ ހިނދު މިއަދު މިގޮތަށް ގަރާރު ހުށަހަޅައިގެން ދިވެހި ރައްޔިތުންނަށް އޮޅުވާލާ މިކަހަލަ މަސައްކަތްތައް ކުރުމަކީ އަޅުގަނޑު ހަމަ އެކަން ހަރުކަށި އިބާރާތުން ކުށްވެރިކުރާކަން. މީ އަބަދުވެސް އެމްޑީޕީން ރާވައިގެން ކަންތައްތައް ކުރާ ގޮތެއް. ސަރުކާރުން ރަނގަޅަށް ކަމެއް ކުރިޔަސް، އަދި އަމިއްލަ ކުންފުންޏަކުން ކުރިޔަސް، އެކަން އެގޮތަށް ކުރަމުން ދަނީ. އަޅުގަނޑަށް ފެނޭ ތާކުން ތާކު ނުޖެހޭ ގޮތަށް ކޮންމެ ދުވަހަކު ހެނދުނު ގަރާރެއް ނޫނީ ކުއްލި މައްސަލައެއް ނޫނިއްޔާ ވަޒީރަކު މަޖިލީހަށް ހުށަހަޅާ ދައުލަތަށް ރައްޔިތަކަށް ގައުމަށް ފާއިދާ ހުރި އެއްވެސް ކަމަކަށް މި ބޭފުޅުން ފުރުސަތެއް ނުދޭނެ. އަދި ނުވެސް ލާނެ. މަޖިލީހަށް ވެސް ލާންވީ ނޫންތޯ؟ އެކަހަލަ ބައިވަރު ކަންތައްތައް އެބަހުރި ނޫންތޯ؟ އެއިން ކަމަކަށް ބަހުސް ކުރަމުން ދިޔަތަން އަޅުގަނޑުމެން ނުފެނުނު. އެއިން މައްސަލައެއް ވެއްދިތަނެއް ވެސް ނުފެނުނު. އެހެންވީމަ، މީ އަޅުގަނޑު ދަންނަވާނީ ދިވެހި ރައްޔިތުންނަށް ކުރެވޭ ފުރައްސާރައެކޭ، މަލާމާތެކޭ. ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ތެރެއިން ގިނަ އަދަދެއްގެ ބޭފުޅުން ވަޒީފާ އަދާ ކުރަން ޖެހޭ، ވަޒީފާ އަދާ ކުރަމުން ދިޔަ ވަރަށް ގިނަ ކަންތައްތައް މިހާރު އޮތީ ދިވެހިންނަށް އެ ފުރުސަތު ނުލިބިފަ. އެ ފުރުސަތު ހޯއްދަވަން ދިވެހިން ވަޑައިގަންނަވާނެ. ދިވެހި މަސްވެރިކަމުގަ ގިނަ މިއަދު އުޅެނީ ބިދޭސީން. މަސްވެރިކަމުގެ ފާއިދާ ނަންގަވަނީ ބިދޭސީން. އެކަން ކުރެއްވީ މިދިޔަ ސަރުކާރުން. ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރުން މިއަދު މި މައްސަލަ ވެއްދި އިއްޒަތްތެރި މެމްބަރު ނިސްބަތްވާ ސަރުކާރުން. އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާކަށް ބޭނުން ނޫނަސް، މިކަހަލަ ބިލުތައް މަޖިލީހަށް ވައްދާފަ، މިއަދުގެ ސަރުކާރުން ރަނގަޅަށް ކަންތައްތައް ކުރައްވާ މަސައްކަތް ކުރައްވާ ދަނޑިވަޅެއް އަދި ޕީއެންސީއަށް ނިސްބަތްވާ އިއްޒަތްތެރި މެމްބަރުން މި ކަމުގަ ކުރައްވާ މަސައްކަތް ވެސް އަޅުގަނޑު ގަބޫލުކުރަން އަޅުގަނޑު ފެނޭ. އެހެންވީމަ، މިގޮތަށް މިކަން ކުރައްވާ އަޅުގަނޑުމެން ވެސް މީގެ ތެރޭ ޝާމިލުވާ ގޮތަށް ގޯސްކޮށް ދިވެހި ދައުލަތުންނާ ދިވެހި ސަރުކާރަށް ތާއީދުކޮށް ނޫނިއްޔާ ޕީއެންސީއަށް ތާއީދު ކުރައްވާ މަޖިލިސް މެމްބަރުން މަސައްކަތް ކުރައްވަނީ ގޯސްކޮށް ގޮތަކަށް ކަމަށް ރައްޔިތުންނަށް ވިސްނާދޭން މަސައްކަތް ކުރައްވާތީ އަޅުގަނޑުމެންގެ ޒިންމާއެއް މި ވާހަކަ ދެއްކުން، މިކަންތައްތައް ރަނގަޅުކުރަން މަސައްކަތް ކުރުން. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ރައީސަށް ވެސް އެނގިވަޑައިގަންނަވާނެ. ރައީސަކީ މިކަމުގެ އެންމެ ތަޖުރިބާކާރު، އެންމެ ގިނަ ދުވަސްވީ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރެއްގެ ހައިސިއްޔަތުން މިހާ ދުވަސް ވަންދެން މަޖިލީހު މަސައްކަތް ކުރި. މިއަދު އިއްޒަތްތެރި ރައީސް ތި މަގާމު ހުންނަ އިއްޒަތްތެރި ރައީސަށް ވެސް އެނގިވަޑައިގަންނަވާނެ މި ކިހިނެއް ކޮން ގޮތަކަށް މަޖިލީހަށް ވައްދާ ގަރާރުތަކެއް ކަމަށް، ކުއްލި މައްސަލައެއް ވެސް ގަރާރެއް އައިސް. އެހެންވީމަ އެމްޑީޕީން އެއްވެސް ކަހަލަ ހެޔޮ ނިޔަތެއްގަ ކޮށްގެން އުޅޭ ކަމެއް ނޫން ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެއްވެސް ހެއްކެއް ގަރީނާއެއް ފެކްޓެއް ނުދޭ. މި ބޭފުޅުން މި ވަޒީފާއިން މީހުން ވަކިކުރަނީ ވިދާޅުވި ކޮބާހޭ، ކޮން ގޮތަކުން ކޮން ބަޔަކުތޯ ވަކިކުރީ؟ އެއެއް ނުދޭ، ލިސްޓެއް ނުދޭ. ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޕީއެންސީ ނިސްބަތްވާ އަޅުގަނޑުމެންގެ ޑެޕިއުޓީ ލީޑަރ، އެބޭފުޅާ ސީނިއަރ ޑެޕިއުޓީ ލީޑަރ، އެބޭފުޅާ އޮންނާނީ ވަރަށް ތަފްސީލުކޮށް ވިދާޅުވެ، އެބޭފުޅާ ދާއިރާގެ އެމްޑީޕީން ވަޒީފާ ވަކިކޮށްލި މީހުން. އަޅުގަނޑު ދާއިރާ ހަމަ އެގޮތަށް އެކި ރަށްރަށަށް މީހުން ބަދަލުކުރުމާ، އަނބިން ދަރިންނާ ވަކިކޮށް މީހުން ދުރަށް ފޮނުވުން މިކަހަލަ ކިތަންމެ ކަމެއް އެމްޑީޕީ ސަރުކާރުން އަދަބު ދިނުމުގެ ގޮތުން މީހުން. އެހެން މި ސަރުކާރު އެކަހަލަ ކަމެއް ނުކުރާނެ. މި ސަރުކާރުން ރައްޔިތުންނާ ވަރަށް ގާތުން އޯގާތެރިކޮށް، ރައީސުލްޖުމްހޫރިއްޔާ ކަންތައްތައް ކުރަން ވަރަށް ވިސްނުންތެރިކަމާއެއްކޮށް، ދިވެހިރާއްޖޭ އިޤްތިޞާދަށް ބަލާއިން ކުންފުނިތައް ނަގާ ކޮޅަށް ޖަހަން މަސައްކަތް ކުރާއިރު، ރަނގަޅު ވާހަކައެއް. މި ބޭފުޅުންގެ ހިޔާލާ މަޝްވަރާ އެއްގޮތަށް ވަޒީފާތަކުން މީހުން ވަކިކުރަން ފެށީ. އަދި އެކަމަކު އެކަމަށް އަދި ނުވެ ހިނގާ. އެ ޚިޔާލާ މަޝްވަރާ ގެންގުޅެނީ. އެކަން ކުރަންވާ ގޮތެއް ބައްލަވަމުން ގެންދަނީ. އެހެންނަސް މިއޮތީ ގަރާރު ވައްދާފަ. އެހެންވީމަ އެއީ މީގެ މައްސަލައެއް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ދެން ފުރުސަތު އަޅުގަނޑު މި އަރުވަނީ މަހިބަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޠާރިޤު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ރައްޔިތުން މަޖިލީހަށް މި ހުށަހަޅާފައިވާ ގަރާރާ ބެހޭގޮތުން އަޅުގަނޑު ވެސް އެއްޗެއް ދަންނަވާލަން ބޭނުން. ފުރަތަމަ ކަމަކަށް މީގެ 10 ވަރަކަށް 15 ވަރަކަށް ދުވަސް ކުރިން ކެންދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ހާއްސަކޮށް ރައްޔިތުން މަޖިލިސް މެމްބަރުން ރައްޔިތުން މަޖިލިސް ތެރޭގަ އެތެރޭގެ ކަންތައްތަކާ ބެހޭ ގޮތުން މީޑިއާގަސް ވާހަކަފުޅުތަކެއް ދައްކަވާފަ އޮތް އިއްޒަތްތެރި މެމްބަރެއް މި މެމްބަރަކީ. އާއްމުކޮށް އަޅުގަނޑުވެސް ރައްޔިތުން މަޖިލީހު 12 ވަރަކަށް އަހަރު، 13 ވަރަކަށް އަހަރު މިތާގަ މި އުޅެވިގެން ދަނީ. އާއްމުކޮށް އެ މަޖިލީހަކަށް އެ މެމްބަރަކު މައްސަލައެއް ހުށަހަޅާފި އެ މެމްބަރަކު އިންނަވާނެ. އެ ދައްކަވާ ވާހަކަތަކަށް އަޑުއަހަން އަދި ވަޑައި ނުގަންނަވާ. މިހާރު 9:15 ވަނީ. މި ބަހުސް މި ފެށިގެން މި ދަނީ ކެންދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު މި ރައްޔިތުން މަޖިލީސްގެ މެމްބަރުންގެ މަޝްވަރާ ހުރިގޮތް ހޯދަން. އަޅުގަނޑުމެންގެ މަޝްވަރާ މި ދޭން ތައްޔާރުވާއިރު މެމްބަރު ވަޑައި ނޫޅުއްވާ. އެއީ އެއްކަމެއް އަޅުގަނޑު ފާހަގަކޮށްލަން. އިއްޒަތްތެރި ރައީސް، ރައްޔިތުން މަޖިލީހަށް ހުށަހަޅާފައިވާ މިއޮތް ގަރާރުގަ މައިގަނޑުކޮށް ފާހަގަކޮށްފަ މިއޮތީ ސިޔާސީ ގޮތުން ވަޒީފާތަކުން މީހުންތަކެއް މަދުކުރާ ވާހަކަ. އޭގެ ތެރެއިން އަޅުގަނޑު ހަމަ އެންމެ ފުރަތަމަވެސް ފާހަގަކޮށްލަން. ރާއްޖޭގެ މިފަހުންނޭ އަޅުގަނޑު މި ދެންނެވީ ހާއްސަކޮށް ގާނޫނު އަސާސީ ތަސްދީގުވެގެން މި އައި ފަހުން ރާއްޖޭގެ ދައުލަތުގެ ނިޒާމުގެ ތެރަށް ވަޒީފާތަކެއް އިތުރުކޮށްގެން ދިޔައީ، ހާއްސަކޮށް އެސްއޯއީސްތަކަށް، ފެނަކަ ކުންފުންޏާ، ސްޓެލްކޯޔާ، އާރުޑީސީއާ މިތަންތަނަށް ވަޒީފާތަކެއް އިތުރުކޮށް، އެއީ ސިޔާސީ ބޭނުމަށްޓަކާ އުފެއްދީ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު. ރައީސް ޔާމީންގެ ވެރިކަން ވެސް އަދި އޭގެ ކުރިން ރައީސް ނަޝީދުގެ ވެރިކަން ތެރޭގަވެސް މިގޮތަކަށް ވަޒީފާތަކެއް ހަމައެކަނި އެ ކުންފުންޏަށް ބޭނުން ނުވާ ވަޒީފާތަކެއް އުފެއްދީ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު. އޭރުގަ ރައްޔިތުން މަޖިލިސްގެ ތެރޭގަ އަޅުގަނޑުމެން މި ވާހަކަތައް ދެއްކިން. ފެނަކަ ކޯޕަރޭޝަނަށް ތިގޮތަށް މުވައްޒަފުން ލާން ހެޔޮ ނުވާނެ ވާހަކަ. އަޅުގަނޑަށް ދާދި ފަހުން އަޅުގަނޑު ހަނދާންވަނީ އިންޓަވިއުއަކުން އަޑުއެހިން އޭރުގަ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުމެން އެތެރެ ކޮއިލުގެ ވިސްނުން ހުރި ގޮތް. އެބޭފުޅާޔަށް ބައެއް ރައްޔިތު މަޖިލިސް މެމްބަރުންނާ ލީޑަޝިޕް ބޭފުޅުން މި ސުވާލު ކުރަނީ، މަސްވެރިކަމުގެ ސިނާއަތުގަ ތިބި އެތައް ބަޔަކު މިހާރު ފެނަކަޔަށް ވެއްދިއްޖެ. އެމަ މަސްވެރިކަމުގެ ސިނާއަތު އެބަ ފުނޑިގެން ދޭ ނުވަތަ ހަލާކުވެގެން ދޭ ވަރަށް ގިނަ ދޯނިތަކެއް ފަޅުގަ އަޅާފަ އެބައޮވޭ. ވިދާޅުވީ، އުޖޫރަ ނުވަތަ ފައިސާ ލިބޭ ކަމަށް ވަންޏާ އެމީހުން ތިމަންނަޔަށް ވޯޓު ދޭނެ. އެމީހުން ނުބަލައޭ މަސްވެރިކަމު ސިނާއަތުންތޯ ލިބެނީ، ފެނަކަ ކޯޕަރޭޝަނުން ވަޒީފާގެ ތެރޭތޯ ލިބެނީ. އެއީ އެ ދަންނަވާފަ ހުރި ވާހަކައެއް ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ ހުރީ އެ ދުވަސްވަރުގަ. ދެން ރިޔާސީ އިންތިހާބުގެ ފުރަތަމަ ބުރު ނިމިގެން ދިޔައިމަ އޭގެ ނަތީޖާ އާ ގޮތަށް ބަލާފަ އަޅުގަނޑު ހަމަ އޭރުގެ އެމްޑީޕީއަށް ނިސްބަތްވާ އެންމެ އިސްކޮށް އުޅުއްވާ އެއްބޭފުޅަކާ ސުވާލު ކޮށްލިން ކިހިނެއްވެގެންހޭ ތިހާ ދަށް ނަތީޖާ ނިކުތީ. ހަގީގަތުގަ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ވިސްނުންފުޅު ހުރީ ފެނަކަ ކޯޕަރޭޝަނަށް މަސްވެރިކަމަށް ގޮސް އުޅޭ ޒުވާނުންތައް ވަޒީފާ ވައްދާފަ އެމީހުންނަށް 8000 ރުފިޔާ، 10,000 ރުފިޔާ ވަޒީފާ ދިނީމަ އެމީހުންގެ ވޯޓް ލިބޭނެ ކަމަށް. އޭރުގަ ވިސްނުންފުޅު ހުރީ 56 ޕަސެންޓުން އެއްބުރުން އިންތިހާބު ނެގޭ ކަމަށް. ލިބުނީ 36 ޕަސެންޓާ 38 ޕަސެންޓާ ދޭތެރޭ ފުރަތަމަ ބުރުގަ. އެމަ އެބީދައިން ކަންތައްތައް ކުރީ ރިޔާސީ އިންތިހާބު ކާމިޔާބު ކުރުމަށްޓަކާ އާރުޑީސީއަށް ފެނަކަޔާ އަދިވެސް މިހިރަ އެސްއޯއީސްތަކަށް ވަޒީފާތަކެއް މީހުން ދީ އެ ކުންފުނިތަކަށް ބޭނުން ނުވާ އަދަދަށް. އާއްމުކޮށް ފެނާ ނަރުދަމާޔާ އަދި ކަރަންޓު ދޭ ފެނަކަ ނުވަތަ ސްޓެލްކޯއަކަށް ބޭނުން ވަނީ 35 ކުދިން ނުވަތަ 50އާ ދޭތެރޭ ކުދިން އެ ރަށެއްގެ އާބާދީއަށް ނުވަތަ ދޭ ހިދުމަތުގެ ސައިޒަށް ބަލާފަ. ބައެއް ރަށްރަށުގަ ސަތޭކައެއްހާ މީހުން ފެނަކަ ކޯޕަރޭޝަންގެ. މި ތިން ރަށެއްގަ އެ ކުންފުނީގަ ތިބެންޖެހޭ އަދަދު ހުރީ ވައްދާފަ. އެމަ އެ ރައިޓް ސައިޒް ކުރަން ނުވަތަ ޕީސީބީން އެ އެންގީ ކުންފުނިތަކަށް ރަނގަޅު ސައިޒަކަށް ނުވަތަ އެ ހިދުމަތް ރައްޔިތުންނަށް ދެވޭ މިންގަނޑަށް އެ ކުންފުންޏަށް މާ ބޮޑު ގެއްލުންތަކެއް ނުވާ ގޮތަކަށް އެކަންކަން ކުރަން. އަޅުގަނޑަށް ޔަގީން އެފަދަ ކަމެއް ނުވަތަ އެފަދަ ހަރަކާތެއް އެއްވެސް ކުންފުންޏަކުން ހިންގާ ކަމަށް ވާނަމަ، ރާއްޖޭގެ ގާނޫނުތަކާ ބޭރުން ނުހިންގާނެ. އެ މުވައްޒަފަކަށް ދޭންޖެހޭ އުޖޫރަޔާ އިނާޔަތްތަކާ އަދި އިތުރު ފުރުސަތުތަކެއް ނުދީއެއް އޭގެން ކުއްޖަކު ވަޒީފާއިން ވަކިނުކުރާނެ. އަޅުގަނޑު ހަމަ މީގެ މިސާލެއް ދަންނަވާނަން. މަހިބަދޫ އަޅުގަނޑުގެ ދާއިރާގެ ވާހަކަ މި ދައްކަނީ. ރިޔާސީ އިންތިހާބަށް ގާތްގަނޑަކަށް އެއްމަސް ދުވަސް ވީއިރު، އާރުޑީސީ ކިޔާ ކުންފުންޏަށް 30އާ 35 ވަޒީފާޔާ ދޭތެރޭގަ މުވައްޒަފުން ތިބި. އެތާގަ ހެއްދެވި ގޮތުން އެއްވެސް މަސައްކަތެއް ކުރާ ތަނެއް ނޫން އާރުޑީސީ. އެމީހުން ވަންނާނެ އޮފީހެއްވެސް ނީންނާނެ. ކެފޭއެއްގެ ތެރޭގަ ފޮތެއްގަ ސޮއިކޮށްފަ މަހަކު އެއްފަހަރު ފޮނުވަނީ މުސާރަ ޝީޓް. މުސާރަ ޝީޓެއް ނީންނާނެތާ އެމީހުން ހާޒިރުކަމަށް މި ސޮއިކުރަނީ. މަހަކު އެއްދުވަހު އެންމެން އެއްވެލާ ސޮއިކޮށްފަ ފޮނުވީ ގާތްގަނޑަކަށް 30އަކަށް މީހުން. އަޅުގަނޑުމެންގެ ވެރިކަމުން އައިސް ދުވަސްތަކެއް ފަހުން އަދި އެތާނގަ މަސައްކަތްތަކެއް ފެށުނީ. ހަމަ އެމީހުންނަށް މުސާރަ ދެމުން އައި އެމްޑީޕީ ވެރިކަމު ތެރޭވެސް. އަޅުގަނޑުމެންނެއް އެމީހުން ކަނޑައެއް ނުލަން. ދެން މަސައްކަތަށް ނާންނަ ނުވަތަ އެހެން ވަޒީފާއަކަށް ކަންނެއްޔަށް ދިޔަ ބަޔަކު ވެއްޖެ ފަހަރެއްގަ މަދުވެފަ އިންދާނެ. އެކަމަ އެމީހުން ގޮވައިގެން މަސައްކަތް ކުރުވާފަ ދެން އެމީހުންގެ އުޖޫރަ ހަމަ ބަރާބަރަށް ދެމުން އެދަނީ. ހަމަ މިއީ އޭރުގަ ކަންތައްތައް ވެގެން ގޮއްސަ އެއްގޮތަކީ. އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަކީ ފުދޭވަރަކަށް މުޒާހަރާޔާ މިކަހަލަ ކަންކަން އެބޭފުޅާ އެނގޭނެ މިހާރު ކަންނެލި ޔޫނިއަން ހަދާގެން އުޅޭއިރު ކޮންބައެއްތޯ ކަންނެއްޔަށް މިހާރު ގެންދެވެނީ؟ އަޅުގަނޑުމެން ވެސް ވީ މަސްވެރިކަމު ސިނާއަތާ ގުޅުން ހުރި ރަށްރަށް. އެމަ އަޅުގަނޑުމެންނަށް އެނގޭ މަސްވެރިކަމު ސިނާއަތުން ކުދިންތައް ވަކިވެގެން ދިޔައީ ނުވަތަ ބަދަލުވެގެން އެހެން ސިނާއަތަކަށް ދިޔައީ ކީއްވެގެންތަ؟ އޭގެ އެއްކަމަކީ ހަނައްކާ މި އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރީ ފުދޭވަރަކަށް ރިސޯޓް މުވައްޒަފުންގެ ހައްގުތަކުގަ ވަކާލާތު ކުރި ކަންތައްތައް. މަސްވެރިކަމު ސިނާއަތުގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ އެ ސިނާއަތް ހަމަ އެމްޑީޕީ ވެރިކަމު ތެރޭގަ ހަލާކުވެގެން ދިޔައީމަ، އޭގެ ތެރޭ ބޮޑުކަންނެއްޔެއް ނޫން، ކަޅުބިލަމަހުގެ މަސްވެރިކަމުގެ ސިނާއަތުގަ މަސައްކަތް ކުރި އެތައް ޒުވާނުންތަކެއް ވަޒީފާ. އަޅުގަނޑު މި މައުޟޫއަށް އެތައް ފަހަރަކު މި މަޖިލީހުގަ ވާހަކަ ދެއްކި. މައިގަނޑު ސިޔާސަތެއް އައީ މިނިމަމް ވޭޖުގެ ސިޔާސަތު. މިނިމަމް ވޭޖުގެ ސިޔާސަތު ގާނޫނުން ތަންފީޒު ކުރީމާ، މަސްވެރިކަމު ސިނާއަތުގަ ތިބި ވަރަށް ގިނަ ޒުވާނުންތަކެއް ރިސޯޓް ވަޒީފާއަށް ބަދަލުވި. އެމަ ދެ ސިނާއަތް ބެލެންސް ކުރަން ނޭނގުނީ. ރާއްޖޭގެ ސިސްޓަމް ތެރޭ ލޭބަރސްތައް ތިބި ނުވަތަ ވޭޖަސް ލިބޭ ދެ ސިނާއަތުގަ ތިބި ޒުވާނުންތަކެއްގެ ވަޒީފާގަ ތިބި އަދަދުތަކަށް ރަނގަޅަށް މިނެކިރާ ނުލާ، އެއްދިމާލުން ވަޒީފާއަށް އިންޓްރެސްޓު ފާޅުކުރުމަށްޓަކާ ގެންދިއުމަށްޓަކާ އިތުރު ކުރީމާ އަނެއް ސިނާއަތް ދީ ފުނޑިގެން ނުވަތަ އެ ސިނާއަތުގެ ކުދިންތައް އެހެން ސިނާއަތަކަށް މޫވް ކުރި. މޫވް ކުރީމާ ކަންނެލި ދޯނި ނުވަތަ ބޮޑު ކަޅުބިލަމަހު ދޯނި ގަނެގެން އިންވެސްޓް ކޮށްގެން ލޯނު ލަގައިގެން ތިބި މީހުންތައް ހަލާކަށް ދީ. އެމަ އެކަންކަން އިއްޒަތްތެރި މެމްބަރުން ނުދައްކަވާނެ. އިއްޒަތްތެރި މެމްބަރު މުޒާހަރާއަށް ނިކުމެ ބޮޑުކަންނެލި މުޒާހަރާއަށް އުޅުއްވާއިރު އެނގޭނެ ކިހިނެއްކަން އެކަންތައްތައް އެނގޭނެ. ނޭނގޭތީކީ ނޫން އެ ވާހަކަ ނުދައްކާ އެ އޮންނަނީ. އަޅުގަނޑުމެންނަށް އެނގޭ އަޅުގަނޑުމެންގެ އާއިލާތަކުގެ ބޭފުޅުންގެ ދޯނިތަކެއް އެ ބޮޑުކަންނެލީ ތެރޭގަ އުޅޭތީ އަޅުގަނޑުމެންގެ ރަށަކީ ބޮޑުކަންނެއްޔަށް ނިސްބަތްވާ ރަށަކަށް ވާތީ އަޅުގަނޑުމެންނަށް އެނގޭ ކިހިނެއް ވެގެންކަން މުޅި ސިނާއަތް ދިޔަގެން ދިޔަ. އެމަ މިހާރު މި މަޖިލީހަށް ގަރާރު ހުށަހަޅާގެން ރައްޔިތުންނަށް ވާހަކަތަކެއް ދައްކަމަށް ހިތާ އުޅުއްވިޔަކަސް އަދި އެ ކަންތައްތައް މިހާރު ރައްޔިތުންނަށް އެނގޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ވާގިކަނޑޫދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ހުށަހެޅިފަ މިއޮތް ގަރާރަށް އަޅުގަނޑު ފުރިހަމަ ތާއީދު ކުރަން. ހަގީގަތަކީ މިއަދާ ހަމަޔަށް އައިއިރުގަ މި މަޖިލީހުގަ މި ގަރާރާ ބެހޭ ގޮތުން ވާހަކަ ދެއްކި ހުރިހާ އިއްޒަތްތެރި މެމްބަރު ވެސް ފާހަގަކުރައްވާ އެއްކަމަކީ ވަޒީފާތަކުން މީހުންތަކެއް ވަކި ކުރާކަން. އަޅުމެން މިއަދު މީގެ ކުރިން ވާހަކަފުޅު ދެއްކެވި ބޭފުޅުން ފާހަގަކުރެއްވި މި ކަމަކީ ކުރީގެ ސަރުކާރަކުން ކޮށްފައި ކަމެއް. އަޅުމެންނަށް އެބަ އިނގޭ، އަޅުމެންގެ ރަށްރަށުގަ އަދިވެސް ހަމަ އޭރުގަ އުޅުނު ރައްޔިތުން އެބަ އުޅޭ. މައިގަނޑު ދެ ކަމެއްގެ ވާހަކަ މި ދައްކަނީ. ވަޒީފާތަކަށް ނެގި މީހުންގެ އަދަދު ގިނަވެގެން މިއަދު ވަކިކުރަން މި ޖެހެނީ. މިއަދު އިއްޒަތްތެރި ރައީސް މިއަދުގެ ހާލަތާ އަޅުމެން ބަލާލާއިރު، މި ހަނގުރާމައެއް ފެށިގެން އެންމެ ގިނައިން ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސަރުކާރު ވެރިންނާ ކުރަމުން ދިޔަ ސުވާލަކީ، މިކަމާ ބެހޭގޮތުން ފިޔަވަޅުތަކެއް އަޅަން ހެއްޔޭ؟ ވަޒީފާއިން މީހުން ވަކިކުރަން ނޫނެކޭ. ބޯމަތީގަ އޮތީ ކައުންސިލް އިންތިހާބު. އިއްޒަތްތެރި ރައީސް މިކަމާ ވަޒީފާއިން މީހުން ނެގުމާ އިންތިހާބާ ގުޅުން އެބަ އޮތް. އެހެން ނަމަވެސް އެ ކައުންސިލް އިންތިހާބު އޮތަތީ އެއްވެސް ކަމެއް ފިޔަވަޅެއް ނާޅާ ކަމަށް ވިދާޅުވެ މިއަދު މި ގެންދަވަނީ އަނެއްކާވެސް ވަރަށް ބައިވަރު މުވައްޒަފުން ވަޒީފާ ވަކިކުރާ ވާހަކަ. އަޅުގަނޑުވެސް ގަބޫލުކުރަން. އެމްޑީޕީ ސަރުކާރު ގިނައިން ނެގީ. މިއަދު ރައްޔިތުންނަށް އަޅުގަނޑު ކުރާ ސުވާލަކީ، އަޅުގަނޑަށް ނޭނގިދާނެ އޭދަފުށީގަ މި މުވައްޒަފުން ތިބި އަދަދު. އެހެން ނަމަވެސް އަޅުގަނޑުގެ ދާއިރާގަ މި ސަރުކާރުން ނެގި ވަޒީފާ ގިނަ އިއްޒަތްތެރި ރައީސް. މިހެން ރާއްޖޭގެ ހުރިހާ ދާއިރާއެއް އޮތީ. އަދި އަމްދުން ފެނަކަ އެންމެ ބަނގުރޫޓުވެފައި ކުންފުނި، އެ ކުންފުންޏަށް ނެގި މީހުން މާ ގިނަ. މާ ގިނަ އިއްޒަތްތެރި ރައީސް. މި އިންތިހާބު އޮތީމާ ވަޒީފާއަށް މީހުން ނަގާފަ މިއަދު މުސާރަ ދެވޭނެ ގޮތެއް ނެތިގެން ސިޔާސީ މަގާމު ވެސް ވިދާޅުވި 700 ވުރެ ގިނަ ނުވާނެ ކަމަށް. އެހެންނަމަވެސް މިއަދު ދިވެހި ހުރިހާ ރައްޔިތުންނަށް އިނގިއްޖެ އިއްޒަތްތެރި ރައީސް މިހާރު މިއޮތީ ބުޅާ ގޯނިން ބޭރުވެފަ. ދެން މި ފޮރުވަން ކުރާނެ މާ ބާރު ކަމެއް ނެތް. ވަޒީފާއިން ވަކިކުރަންޏާ މިހާރު ވެސް ހާލަތު އެއްގޮތަކަށް އަޅުގަނޑުވެސް ގަބޫލު ކުރަން ކުންފުނިތަކަށް އެކަށީގެން ނުވާ ވަރަށް ވަޒީފާގެ މީހުން ތިބި ކަމަށް. އެ ހަގީގަތެއް. އެހެން ނަމަވެސް، އިންތިހާބަކުން ބަލިވެ އޭގެ އަދަބެއް ގޮތުގަ މިކަން އަދި ކޮންމެ ކަމެއްގަ ވެސް، މި ޒާތުގެ ކޮންމެ ކަމެއްގަ ސަރުކާރުން ދެން ކޮންމެސް ރީތި ނަމެއް މި ކިޔަނީ. މިއަދު މުވައްޒަފުން ތަކެއް ގަނޑުކޮށް ވަކި ކުރަން ވީމަ މި ކިޔަނީ ރައިޓް ސައިޒް ކުރަނީ. އިޖަގާ ޑޮލަރު ނުލިބިގެން ރައްޔިތުން އަހަން ފެށީމާ ބުނީ ޑޮލަރު އަގުބޮޑެއް ނުވޭ ބާލިޣު ވިއްޔޭ. އެހެންނޫންތޯ އިއްޒަތްތެރި ރައީސް މިވަނީ؟ ނޫސްވެރިކަމުގެ މިނިވަންކަމުން އަޅުމެން ރާއްޖެ އެބަ ދޭ ދަށަށް ބުނީމަ ވާހަކަ ކިޔާ މީހާ ބުނީ ދަނީކީ ނޫން އެހެން ގައުމުތައް މައްޗަށް އަރަނީ. ނަތީޖާ އެކެއްޗެކޭ އިއްޒަތްތެރި ރައީސް. މި ގެއްލެނީ އެތައް ހާސް ދިވެހި ރައްޔިތުންގެ ވަޒީފާ. މި ގެއްލިގެން ދަނީ މިއަދު. މީ ސަރުކާރުތަކުން ކޮށްފަ ހުރި ކަންކަމުގެ ނަތީޖާ. މި ބުރަ އުފުލަން، މި ތަކުލީފު އުފުލަން މި ޖެހެނީ ރައްޔިތުން. އެ ރައްޔިތުންގެ ހައްގުގަ ވަކާލާތު ކުރަން ވައްދާ މިތިބި ރައްޔިތުންގެ މަޖިލީސް މެމްބަރުން ބަނދެގެން، ހަތަރެސްފަޔާ ބަނދެގެން ސަރުކާރުން ބޭނުންވާ ގޮތަކަށް ވާހަކަ ދައްކަން ނެރުނީމާ ވާނެ ގޮތް އަޅުމެންނަށް މިވަނީ. މިކަން ކުރީ ނޭނގިއެއް ނޫން އިއްޒަތްތެރި ރައީސް. ގައުމުގަ ލިބޭ އާމްދަނީއާ ޚަރަދު ކުރާ ވަރަށް އިއްޒަތްތެރި މެމްބަރު އަޅުގަނޑު ކުރިން ވާހަކަ ދެއްކެވި، ވާހަކަފުޅު ދެއްކެވި މަހިބަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޅުގަނޑު ވަރަށް އިޙްތިރާމް ކުރަން. އިނގިވަޑައިގަންނަވާނެ މިދިޔަ 5 އަހަރުގެ ދައުލަތުގެ ޕޭރޯލާ މިއަދުގެ ޕޭރޯލާ އިއްޒަތްތެރި ރައީސް މި ފޮރުވާފަ ހުންނަ އެއްޗެއް ނޫން. ފެންނަން އެހެރީ. 5 ބިލިއަން އިތުރު ވެއްޖެ. ގާތް ވަޒީފާތަކަށް މީހުން ނަގައިގެން. މިއަދު ވަކިކުރަމުން މި ގެންދަނީ އެއްވެސް ހަމައެއް ލަމައެއް ނެތި އިންތިހާބެއްގަ ވާދަކުރި ޕާޓީ މީހާސް ވަކިކުރޭ، ޕީއެންސީ މީހާސް. ހދ. ނެއްލާދޫގަ ޕީއެންސީ ކެންޑިޑޭޓަކާ ވާދަކުރި، އަމިއްލަ ގޮތުން ވާދަކުރި ޕީއެންސީ މީހާ އަދިވެސް އެހެރީ ފެނަކާގަ. ވަޒީފާއެއް ދިނީކީ ވެސް ނޫން، ވަކިކުރީކީ ވެސް ނޫން، ހަދަންވީ ގޮތެއް ވެސް ނޭނގެ. އެހެން ރަށެއްގަ ވަޒީފާ ހުއްޓާ ގެނެސް ރަށުން ވަޒީފާ ދީފަ މިއަދު އެހެރީ މަގުމަތިވެފަ. މީ ކަންކުރަމުން ދާ ގޮތަކީ. ހަމަ މި ހުރިހާ ކަމެއް މި ގުޅެނީ އިއްޒަތްތެރި ރައީސް ހަމަ ސީދާ މި އިންތިހާބްތަކަށް. މި ވަކިކުރާ ކުދިންނަށް ވެސް އޮތް އުއްމީދަކީ އަދި 2028ގަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި ހުރިހާ ކަމެއް ރަނގަޅުވާނެ. އެހެން ވެއްޖެ ކަމަށް ވެއްޖެ 28 އިންތިހާބް ކުދިން ހަމަ އަނެއްކާ މި ކުދިން ނަގާ. 28އަށް. އޭގެ ފަހުގަ ދެވަނަ ދައުރެއް ލިބޭނެ ކަމުގެ އުއްމީދުގަ ނަގާނެ. އެ ބޭނުމުގަ ކައުންސިލް އިންތިހާބް ކާމިޔާބު ކުރުމަށް ދިވެހިރާއްޖޭގަ މީހުން އުޅޭ ކޮންމެ ރަށެއްގަ ވެސް، އެއް ރަށެއްގަ މީހުންނަށް އަނެއް ރަށް ނޭނގިދާނެ. އެހެން ނަމަވެސް، ކޮންމެ ރަށެއްގަ ވެސް ނެގި އަދަދު ވީ އިތުރޭ އިއްޒަތްތެރި ރައީސް. މި ފިޔަވަޅުތައް އަޅަނީ ކަމަށް ވެއްޖިއްޔާ، އެމްޑީޕީ ވެރިކަމުގަ މިކަން ގޯސްކޮށްފަ އޮތުމަކީ، އަދި މި ސަރުކާރުން އެއަށްވުރެ ގޯސްކޮށް އެކަން ކުރަންޖެހޭ ސަބަބެއް ނޫން. މީގެ ދެ އަހަރު ތިން އަހަރު ލިބުނު މިކަން ބަދަލު ކުރަން. އެހެން ނަމަވެސް ބަދަލު ނުކޮށްފަ ކައުންސިލް އިންތިހާބުގެ ނަތީޖާ ނުކުތީމަ ކުއްލިއަކަށް ގަނޑުކޮށް މުވައްޒަފުންތަކެއް ވަކިކުރާ ވަކިކުރުމަކީ އަޅުގަނޑު އެކަމަށް ތާއީދު ކުރާނެ ކަމެއް ނޫން. މީ ނަހައްގުން ރައްޔިތުންތަކަކަށް ދޭ އަނިޔާއެއް. މި އަނިޔާ ދޭއިރުގަ މިކަމާ އެއްބާރުލުން ދިނުމަށް މި ރައްޔިތުންގެ މަޖިލީހުން ފޮނުވާފަ ތިބި މެމްބަރުންނާ ދޭތެރޭގަ އިއްޒަތްތެރި ރައީސް ރައްޔިތުން ވިސްނާނެ، ރައްޔިތުންނަށް އިނގޭނެ، ރައްޔިތުންނަށް މިކަން ފެނޭ، ރައްޔިތުންނަށް ނޭނގޭ ހިސާބު ދުރަކު ނޫން އެތިބީކީ. ކޮންމެ ރަށެއްގަ ވެސް އެރަށަށް ނެގި މުވައްޒަފުންގެ އަދަދު އެރަށެއްގަ ރައްޔިތުންނަށް އިނގޭ. ކޮންބައެއްތޯ ގިނައިން ނެގީ، ކާކުތޯ ނެގީ، އެވަރު އެބަ އިނގޭ. އިނގި އިނގި އޮއްވާ މިވަދު މޮޅު ރީތި ނަމެއް ކިޔާފަ އަނެއްކާ މުވައްޒަފުންތަކެއް ވަކި މި ކުރަނީ ހަމައެކަނި ސިޔާސީ މުވައްޒަފުންގެ މުސާރަ ދިނުމަށާ ވެރިންގެ އަމިއްލަ އެދުންތައް ފުއްދަން އިތުރު އެއްވެސް ކަމެއް އޮވެގެންނެއް ނޫން އިއްޒަތްތެރި ރައީސް. މިކަން ފެންނާނެ، މިކަމުގެ ޖަވާބު ރައްޔިތުން ދޭނެ ވޯޓު ކަރުދާހުން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ވިލިމާލެ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އިސްމާޢީލް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު މި ހުށަހަޅާފައި ގަރާރަށް އަޅުގަނޑު އެއްވެސް ވަރަކަށް ތާއީދެއް ނުކުރަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ތަންކޮޅެއް ދުރަށް ނަޒަރު ހިންގާލާ ހިނގަބަ. ދިވެހިރާއްޖޭގަ 30 އަހަރުވީ ވެރިކަމެއް ބަދަލުކުރުމަށްޓަކާ ޑިމޮކްރަސީއޭ ކިޔާ އެއްޗެއް ދިވެހިރާއްޖެ އައިސް އެ ޑިމޮކްރަސީ ތެރޭ 2008 ވަނަ އަހަރު ބަދަލުވެގެން ދިޔަ ވެރިކަމުގެ ތެރޭގަ ފެށުނު މަސައްކަތެއްގެ ވާހަކަ މި ދައްކަނީ. ކުންފުނިތަކަށް މީހުން އިތުރުކުރުމާ، އިތުރު ކޮމިޝަންތައް ހެދުމާ، އެ ކޮމިޝަންތަކަށް މީހުންތައް ނެގުމާ، އެއީ ގާތް ބޭބޭފުޅުންނަށް ލާރި ދިނުމުގެ ގޮތުން އެބޭބޭފުޅުން ރާވައިގެން އޭރުގަ އެމްޑީޕީ ވެރިކަން ފުރަތަމަ އުފެދުނު ހިސާބުން 2008ގެ ވެރިކަމު ތެރޭ ފެށި މަޝްރޫއެއް މަސައްކަތެއް މި މަސައްކަތެއް. އެގޮތް އެ މަސައްކަތް ފަށާގެން އައިސް ފަސް އަހަރެއްގެ ދެ ޓާމު ނިމިދިޔަ ވެރިކަން އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ވެރިކަމުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އަންދާޒާ ނުކުރެވޭ ވަރަށް ސަރުކާރުގެ އެސްއޯއީތަކަށް މުވައްޒަފުން ވައްދާ އެބަހުރި. 10,986 މުވައްޒަފުން އެކި އެކި ކުންފުނިތަކަށް ވައްދާ ފަސް އަހަރެއްގެ ދައުރު ނިމުނުއިރުގަ އެބޭފުޅުން މުޅި ދައުލަތުގެ ޕޭރޯލް ކުންފުނިތަކަށް އޮބިނޯންނަ ވަރަށް ގޮސް އަރާގެން ގޮސް ކުންފުނިތައް ދަރަނިވެރިވެގެން ވާ ހިސާބަށް ދިޔައީ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ މި ވެރިކަން ފެށިގެން އައިސް ގާތްގަނޑަކަށް އަދި ތިން އަހަރެއް، ދެ އަހަރާ ދުވަސްކޮޅެއް ވެގެން ދިޔައިރުގަ އަދި އަޅުގަނޑުމެންނަކަށް މާ ބައިވަރު މުވައްޒަފުން ވެއްދޭކަށް ނެތް. އެހެން ނަމަވެސް، ދައުލަތުގެ ކުންފުނިތަކުން ރައްޔިތުންނަށް ހިދުމަތްދޭން ހަދާފަ ހުރި ކުންފުނިތައް ލޭ ހޮޅިއަށް ފަޅައިގެން ގޮސް އޮންނަ ހެން އެ ކުންފުނިތަކަށް ދައުލަތުން އަބަދުވެސް ލާރި ދައުލަތުން ދީގެން ކުންފުނިތައް ހިންގާ ހިސާބަށް ދިޔާމަ، ކުންފުނިތަކުގެ ހަރަދު ކުޑަކުރުމުގެ ގޮތުން އެ ކުންފުނިތަކުގަ މިއަދު ތިބި މުވައްޒަފުންނަށް އެމީހުންނަށް އިނާޔަތްތަކެއް ދީފަ، އެމީހުން ބޭނުން ވަންޏާ އެމީހުންނަށް ވަކިވެގެން ދިޔުމުގެ ފުރުސަތެއް ދައުލަތުން ހުޅުވާލި. ސަރުކާރުން ހުޅުވާލި. ހުޅުވާލި އޭގެ ތެރޭގަ މިބޭފުޅުން ކުންފުނިތަކުން މީހުން މަދުކުރަނީ އޭ ކިޔާ ވާހަކަތަކެއް ދައްކާ ނިންމާލި އިރުގަ، ނިންމަމުން ދާއިރުގަ އަދި މިބޭފުޅުން ނިމިދިޔަ ސަރުކާރު ތެރޭގަ މި މަޖިލީހުގަ ތިބެގެން ކުރި މަސައްކަތްތަކެއް، މަސައްކަތު ތެރޭގަ ކުންފުނިތަކުގަ މިދެންނެވީ މަރު ކޮމިޝަނެއް ހެދި، އެސެޓް ރިކަވަރީ ކޮމިޝަނެއް ހެދި، އޮމްބަޑްސްމަން އޮފީހެއް ހެދި، ހަރާން އަލިފާން ރައްޔިތަކަށް މީގެން ވީ ފައިދާއެއް ކުރި ކަމެއް. 20 މީހުން، 15 މީހުން، 10 މީހުން ނަގައިގެން އެމީހުންނަށް މުސާރަ ދިނުން ފިޔަވާ އިތުރު އެއްވެސް ކަމެއް. ދައުލަތަށް ފައިދާ ހުރި ކަމެއް މިބޭފުޅުންނަށް ފަސް އަހަރެއްގެ ދެ ދައުރު ލިބުނު އިރުގަ މިގައުމުގެ ދިވެހި ދައުލަތަކަށް، ދިވެހި ރައްޔިތަކަށް ފައިދާ ހުރި އެއްވެސް ކަމެއް ބޭފުޅުން ކޮށްފަ ނެތްކަން އަޅުގަނޑުމެންނަށް ތާރީހުތަކުން ބަލާލީމަ އަޅުގަނޑަށް ފެންނާން އެބަހުރި. ދިވެހިރާއްޖޭގެ ރައްޔިތުން މިއަދު އެކަންކަން ގަބޫލު އެބަ ކުޅޭ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެންނަށް ލިބުނީ، މި ފިކުރަށް ލިބުނީ އެންމެ ދައުރެއް. ލިބުނު އިރުގަ އެ ދައުރުގެ ތެރޭގަ ދިވެހި ގައުމަށް އައި އާރޯކަމާ ތަރައްގީއާ މި ހުރިހާ އެއްޗެއް ރައްޔިތުންނަށް ފެންނާނެ. އަދި މިއަދު އަޅުގަނޑުމެންނަށް އަނެއް ދައުރެއް ލިބިގެން، ދައުރެއްގެ ދެބައިކުޅަ އެއްބަޔަށް ދިޔައިރު މި ގައުމަށް މިއަންނަ ހެޔޮ ބަދަލުތައް، ރައްޔިތުންގެ އިޖްތިމާޢީ ފޭރާން ރަނގަޅުކުރުމަށާ، އަދި ގައުމުގެ އިޤްތިޞާދު ރަނގަޅުކުރުމަށާ، ތަރައްގީގެ އާ ބޮޑެތި މަޝްރޫޢުތައް ހިންގުމަށާ، މި ކުރެވޭ މަސައްކަތްތަކުން ރައްޔިތުން ގަބޫލުފުޅު އެބަ ކުރައްވާ. މިބޭފުޅުން އިރުއިރުކޮޅާ ގަރާރުލާ، ޤާނޫނުތަކާ ގަވާއިދުތަކުގެ ބޭރުން އެކި އެކި ވާހަކަތަކެއް މިބޭފުޅުންނަށް ކަންކަން ކުރަން ލިބުނު އިރުގަ މިއަދު ނިކުމެ މަޖިލީހަށް ގަރާރު ލާގެން އެ ވާހަކަ ދެއްކީމަ ރައްޔިތުން މިކަންކަން ގަބޫލެއް ނުކުރޭ އިއްޒަތްތެރި ރައީސް. ހަގީގަތަކީ ދިވެހިރާއްޖޭގެ މި ނިޒާމު އަޅުގަނޑުމެން މި އަމަލުކުރަމުން އައި ރަނގަޅު އުސޫލުތަކާ، އަސާސްތަކާ، އަހުލާގާ ނެތި ދިޔައީ ނައްތާލުމަށް މަސައްކަތް ކުރީ އަޅުގަނޑުމެން ތެރޭގަ މިއާ ފިކުރެއްގެ ތެރެއިން އައި މަސައްކަތްތަކެއް މިއީ އިއްޒަތްތެރި ރައީސް. އެއްގޮތަކަށްވެސް މިއަދު މަޖިލީހުން ރައްޔިތުން ނިމިދިޔަ މަޖިލީހުގެ އިންތިހާބުގަ މިބޭފުޅުންނަށް 12 ގޮނޑި ލިބުނީމާ، ނިކުމެ މިބޭފުޅުން ސަރުކާރަށް ޖެއްސުން ކުރުމަށްޓަކާ އެކި އެކި ވާހަކަތައް އެކި އެކި ގޮތްގޮތަށް ގަރާރުތަކާ ކުއްލި މައްސަލަތަކާ ލާގެން ވާހަކަތަކެއް ދައްކާއިރުގަ މިބޭފުޅުންނަށް އަޅުގަނޑު މި ދެންނެވީ ދެންމެގެ ވާހަކައިގަ 5 އަހަރެއްގެ ދެ ދައުރު ލިބުނު އިރުގަ ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީއަށް ކިތަން އިސްލާހުތޯ ދިވެހި ދައުލަތަށް ފައިދާއަކަށް ރައްޔިތުންނަށް ފައިދާއަކަށް ގެނެވުނީ މިބޭފުޅުން ވިސްނާލަން އެބަޖެހޭ. ކިތަން އާ ގާނޫނުތޯ ވުޖޫދު ކުރެވުނީ މިބޭފުޅުން ވިސްނާ ފިކުރު ކުރަން އެބަޖެހޭ. އެހެންވީމަ މިއަދު ނިމިދިޔަ މަޖިލީހުގަ ސުޕަ މެޖޯރިޓީއެއް އޮވެގެން މަސައްކަތް ކުރަން މިބޭފުޅުންނަށް ލިބުނު އިރުގަ މިހިރި އެއްވެސް ކަމެއް ނުވެ ނުކޮށް ތިބެ މިބޭފުޅުންގެ އަމިއްލަ ފައިދާއަށް އެކި އެކި މަސައްކަތްތައް އެ މަޖިލީހުގަ 5 އަހަރެއްގެ ދައުރު ވެރިކަން ދެމެހެއްޓުމަށްޓަކާ ކޮށް ނިންމާފަ، އަނެއްކާ ރައްޔިތުންނަށް ހެޔޮ ވެރިކަމެއް ކުރަން އަޅުގަނޑުމެންނަށް ފުރުސަތު ލިބުނީމާ، މި މަޖިލީހުގަ ކުރަން ހުރި އަގުބޮޑު ހިދުމަތްތެރި ރައްޔިތުންނަށް ހިދުމަތްކުރާ މަސައްކަތްތަކަށް ހުރަސްއެޅުމުގެ ގޮތުން އެއްގޮތަކަށް ވެސް މާތް މަގްސަދެއްގަ ރަނގަޅު ނިޔަތެއްގަ ހުށަހަޅާފަ ބިލެއް ނޫންކަން، ސިޔާސީ މަންފާއެއް ހާސިލް ކުރުމަށްޓަކާ މިބޭފުޅުން ހުށަހަޅާގެން ދައްކާ ވާހަކައެއް، އެއްވެސް އަސާސެއްގެ މައްޗަށް ދައްކާ ވާހަކައެއް ނޫން. އަދި މި ސަރުކާރުން އެއްވެސް ބޭފުޅަކު، މިބޭފުޅުން އޭރުގަ އަޅުގަނޑު މި ދެންނެވީ 9898 މުވައްޒަފުން ވައްދާފަ އޮތްއިރުގަ އަޅުގަނޑުމެން މިވެރިކަން އައިރުގަ އެއްގޮތަކަސް އެމްޑީޕީން ވެއްދި އެއްވެސް ބޭފުޅަކަށް ވަޒީފާއިން ވަކިކޮށް އެކަހަލަ އެއްވެސް އަމަލެއް އަޅުގަނޑުމެން ހިންގާފަކަ މި ސަރުކާރުން ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ވެރިކަމުގެ ތެރޭގަ އެކަން ކޮށްފަކަ ނޯންނާނެ. އެހެން ނަމަވެސް މިއަދު އަޅުގަނޑުމެންނަށް ކުންފުނިތަކުން ހަރަދު ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ މައްޗަންގޯޅީ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް މުހައްމަދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މެމްބަރު މައުރޫފް ޒާކިރު ހުށަހަޅުއްވާފައިވާ ޤަރާރަށް އަޅުގަނޑުވެސް ދެކޮޅު ހަދަން. މި ޤަރާރަކީ ބޭޤަރާރެއް. ޤަރާރު ބޭޤަރާރަކަށް ވެގެން ދަނީ ހަގީގަތާ ޚިލާފު ވާހަކަ ތުހުމަތުކޮށް ސަރުކާރުގެ ބޮލުގަ އަޅުވަން އުޅޭތީ. އަޅުގަނޑުމެން މީގެ ތަފާސް ހިސާބަށް ބަލާލަން ބޭނުންވޭ. ގިނަ ރައްޔިތުންނަށް މިކަން ހަނދާން އެބަހުރި. 2020 ވަނަ އަހަރު އޭރުގެ ހޯމް މިނިސްޓަރުގެ މައްޗަށް ފުލުހުންގެ ތެރޭގަ ވަޒީފާ އަދާކުރާ އަންހެން ކުއްޖެއްގެ މައްސަލަ ތުހުމަތު ކުރެވިގެން ދިޔަ. ނަތީޖާއަކަށް ވެގެން ދިޔައީ މައްސަލަ ތަހުގީގު ނުކޮށް، ސިޔާސީ ގޮތުން އެ ކުއްޖާ ވަޒީފާއިން ވަކިކުރެވިގެން ދިޔައީ. މީ ހަގީގަތް. މީޑިއާގެ ޒަރީއާއިން މި ތަފްސީލްތައް އަޅުގަނޑުމެންނަށް ފެންނަން އެބަހުރި. 3 ޖޫން 2020 ވަނަ އަހަރު ހިތަދޫ އެއާޕޯޓް ލިމިޓެޑުގެ އޮޕަރޭޝަން އޮފިސަރު ވަޒީފާއިން ވަކިކުރެވިގެން ދިޔަ. އެއީ ޕީޕީއެމްއަށް ސޮއިކުރުމުގެ ސަބަބުން. 1 ޖުލައި 2021 ވަނަ އަހަރު ޑޮކްޓަރ މުޙައްމަދު އިޔާޒް ޢަބްދުލް ލަތީފް ޤައުމީ ޔުނިވަރސިޓީގެ ވަޒީފާއިން ވަކިކުރެވިގެން ދިޔައީ ދީނީ ގޮތުން އެބޭފުޅާގެ ރައުޔު ޚިޔާލު ކުރުމުން. 3 އޮގަސްޓު 2021 ވަނަ އަހަރު އޭރުގެ އުނގޫފާރު ދާއިރާގެ މެމްބަރަށް ބަހެއް ބުނުމުން ނޫނު ކުޑަފަރީގެ ސުކޫލުގެ އިސްލާމް ޓީޗަރު ވަޒީފާއިން ވަކިކުރެވިގެން ދިޔައީ. މި ސިޔާސީ ގޮތުން ކޮށްފަ ހުރި ވިޔާނުދާ އަމަލުތައް. އަޅުގަނޑު މި ވާހަކަ މި ދަންނަވާލަނީ، މިބޭފުޅުން ތުހުމަތުގެ ޤަރާރެއް ލާ، ރައްޔިތުންގެ ފޯކަސް އެހެން ދިމާލަކަށް އަނބުރާލަން މަސައްކަތް ކުރާ އިރުގަ، މި ޤަރާރުގަ ނެތޭ އިއްޒަތްތެރި ރައީސް ސްޕެސިފިކްކޮށް ވަކިކުރި މީހަކު، ވަކިކުރި ތަނެއް، ވަކިކުރި ދުވަހެއް މިއިން އެއްވެސް ހަގީގަތެއް ނެތް ހާމަކޮށްފައެއް. އަޅުގަނޑު ކުރިއަށް ޖެހިލާނަން. 2021 ވަނަ އަހަރު 17 ނޮވެމްބަރުގަ ސަރުކާރަށް ފާޑުކިޔާ ޓުވީޓް ކުރީމަ ޖުޑިޝަރީގެ މުވައްޒަފަކު ވަކިކޮށްފަ ވޭ. ޤާނޫނާ ޚިލާފަށް، ޤަވާއިދާ ޚިލާފަށް. ޖުޑިޝަރީއަކީ މުޅިން ވެސް މިބޭފުޅުން އޭރުގަ އަނބުރަމުން ގެންދިޔަ ގޭސްގަނޑެއް ގޮތަށް މަސައްކަތް ކުރަމުން ދިޔަ ތަނެއް. 2021 ވަނަ އަހަރު މެދުތެރޭގަ ސިވިލް ސާވިސްގެ ނުވަ މުވައްޒަފުން އެންމެ މުއައްސަސާޔަކުން އެއްފަހަރާ ގަނޑުކޮށް ވަކިކުރި. ހަމަ އެގޮތަށް 2022 ވަނަ އަހަރު ބަޖެޓުގަ ލިޔެވިފަ އޮތީ 407 މިލިއަން ރުފިޔާ ސިޔާސީ މަގާމްތަކަށް، އެ 970 މުވައްޒަފުންގެ ގޮތުގަ. އަހަރު ނިމިގެން ދިޔައިރުގަ އެމްޑީޕީގެ ދައުރުގަ 1047 ސިޔާސީ މަގާމް އޮތް. ހަމަ އެއާ އެކު އެ އަހަރު ތެރޭގަ ޖެންޑާ މިނިސްޓްރީން ޖުމްލަ 21 މުވައްޒަފުން އެއްފަހަރާ ވަކިކުރެވިގެން ދިޔަ. މި ހުންނަނީ ސިޔާސީ ގޮތުން މީހުން ވަޒީފާއިން ވަކިކޮށްފަ، އެމްޑީޕީން ކޮށްފަ ހުރި ވިޔާނުދާ އަމަލުތައް އިނގޭތޯ. 16 ސެޕްޓެމްބަރު 2023ގަ ފަރެސްމާތޮޑާ އެއާޕޯޓުގެ މެނޭޖަރު ޕީޕީއެމް އަށް ސޮއި ކުރީމަ ވަކި ކުރެވިގެން ދިޔަ. ދައުރު ނިމިގެން ދިޔަ ދުވަހަކީ 2023 ވަނަ އަހަރުގެ ނޮވެމްބަރުގަ ޕީއެންސީގެ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހުވާކުރެއްވި ދުވަސް. އެއީ ހުކުރު ދުވަހެއް. އިއްޒަތްތެރި ރައީސް، ހުކުރު ދުވަހުވެސް އެމްޓީސީސީގެ މުވައްޒަފަކު ސަރުކާރު ބަންދު ދުވަހެއްގަ ވަކިކުރެއްވީ، ރައީސް މުޢިއްޒު ހުވާކުރައްވާ ތަނަށް ވަޑައިގަންނަވާ ތުހުމަތުގަ ލާމަތޮޅު ފުނަދޫ ޢަބްދުއްރަޙްމާން، ނާޒިމް ޢަބްދުއްރަޙްމާން ވަޒީފާއިން ވަކިކޮށް އޭނާގެ ތިން ދަރިންނާ އާއިލާ ބިކަކޮށްލި. މިއަދުވެސް އޭނާ އެ ސަފާ ކުރަނީ މިބޭފުޅުންގެ މި ނޭއްގާނީ އަމަލުތައް. އަޅުގަނޑު އެހެންވެގެން މި ދަންނަވަނީ މީ ބޭޤަރާރެކޭ. ބޭޤަރާރަކަށް ވެގެންދަނީ ސިޔާސީ ގޮތުން ޕާޓީއެއް މި އެމީހުންގެ ސަމުގާ ތަޅައިގެން ގޮސް ދާނެ ނުދާނެ ތަނެއް ނޭނގުނީމަ އަޅުގަނޑު ހަނދާނަށް އަންނަނީ. އަޅުގަނޑުމެންގެ ރައީސް ވިދާޅުވެފަ ވަނީ ދިވެހިރާއްޖެއަށް ސިޔާސީ ގޮތުން މިއަދު ދިމާވެފަ އޮތް އެންމެ އުނދަގޫ މައްސަލަޔަކީ ޒިންމާދާރު ސިޔާސީ ޕާޓީއެއް ނެތުމޭ. އެހެން މިވެގެން މިއުޅެނީ. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާނީ މި ޤަރާރަކީ ބޭޤަރާރެކޭ، މިއަކަށް ތާއީދެއް ނުކުރަމޭ، މަޖިލީހުގެ ވަގުތު ނަގާނުލާ މިކަން ނިންމާލަމާ ހިންގަވާށޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާޙް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މިހާރު މިއަދު އަޅުމެން މި މަޖިލީހުގަ ބަހުސް ކުރަމުން މިދަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސަރުކާރުން ވަރަށް ގިނަ އަދަދެއްގެ މުވައްޒަފުން އެކި އެކި ކުންފުނިތަކުން ވަކިކުރާ ކަމަށް އެ ތުހުމަތުކޮށް، މި އިއްޒަތްތެރި މަޖިލީހުގެ މެމްބަރުންނަށް އެ ކަމާ ދޭތެރޭގަ ފެންނަނީ ކޮން ގޮތަކަށްތޯ ބެލުމަށްޓަކާ ހުށަހަޅާފަވާ ގަރާރަކާ ބެހޭ ގޮތުން. އިއްޒަތްތެރި ރައީސް، ޚާއްޞަ ގޮތެއްގަ އެމްޑީޕީގެ ފަރާތުން ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަދި މައްޗަންގޯޅި އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވަރަށް ގިނައިން މި ގަރާރުތައް އެބަ ހުށަހަޅުއްވާ. އާއްމު ގޮތެއްގަ މައްޗަންގޯޅިން އަންނަ ގަރާރުތަކުގަ ކޮންމެސް ވަރެއްގެ ރަނގަޅު ސިފަތަކެއް ހުރޭ. އެހެން ނަމަވެސް، ހިތާމަޔާއެކު ދަންނަވާލަން ޖެހެނީ ކެންދޫ ދާއިރާއިން މި އަންނަނީ އެ ދާއިރާގެ ރައްޔިތުން ވެސް އެހާ ހިތްހަމަޖެހޭނެ ފަދަ ގަރާރުތަކެއް ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މި ގަރާރަށް ވާހަކަ ދައްކާލާއިރުގަ ވޭތުވެގެން ދިޔަ އެމްޑީޕީގެ ވެރިކަންތަކުގަ މި ދިވެހި ރައްޔިތުންނާ ދޭތެރޭގަ، ޚާއްޞަ ގޮތެއްގަ ކުންފުނިތަކުގަ މަސައްކަތް ކުރަމުން ދިޔަ މުވައްޒަފުންނާ ދޭތެރޭގަ، ޚާއްޞަ ގޮތެއްގަ އިދިކޮޅު އެބޭފުޅުންގެ ފިކުރާ އެއްބަސް ނުވާ ރައްޔިތުންނާ ދޭތެރޭގަ އަމަލުކުރި ގޮތް ދިވެހި ރައްޔިތުން ހަނދާނުން ފިލައިގެން ގޮއްސަ ވާނެ ކަމަށް އެމްޑީޕީ ބޭފުޅުންނަށް ހީވުމަކީ ވަރަށް ބޮޑު ކުށްހީއެއް. އިއްޒަތްތެރި ރައީސް، ދެންމެގަ ވާހަކަފުޅު މި ޤަރާރަށް ދެއްކި ވަރަށް ގިނަ ބޭފުޅުން ފާހަގަ ކުރައްވައިފި މިފަދަ މުހިއްމު ކަން ދީގެން އެމްޑީޕީން ޤަރާރެއް ހުށައެޅިއިރު، މި ވަރަށް ބޮޑު ވާހަކައެއް މި ޤަރާރުގަ ބުނެފަ މިވަނީ. މި ސަރުކާރަށް ތުހުމަތުކޮށްފަ މިވަނީ ސަރުކާރުގެ ކުންފުނިތަކާ، މިނިސްޓްރީތަކާ، އަދި އެނޫންވެސް ތަންތާގަ ސަރުކާރުގެ އެކި އެކި ވަޒީފާ ތިބި ފަރާތްތައް ނުހައްގުން ވަޒީފާއިން ވަކިކޮށް، ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ވަޒީފާއިން އެބަ ބިކަހާލުގަ ޖައްސައޭ ވަކިކޮށް. އެކަމަކު، ބައެއް އިއްޒަތްތެރި މެމްބަރުން ހަމަ ފާހަގަ ކުރި ގޮތަށް މިވަރަށް މުހިއްމު ޤަރާރެއް ހުށައެޅިއިރުގަ، މިހާ ވިސްނާގެން މިހާ ގިނަ ދުވަހު މިކަހަލަ ޤަރާރެއް މި މަޖިލީހަށް ފޮނުވިއިރުގަ، ކޮންމެސް މިންވަރަކަށް ނަން، މިސާލަކަށް އިންނަމާދޫ މިރުސްގޭ އަޙްމަދު ޝާކިރު، ކެންދޫ ހުސްނުހީނާގޭ މުޙައްމަދު އަބޫބަކުރު. މިހެން ނަންތަކެއް މި ޤަރާރުގަ މިބޭފުޅުންނޭ މިހިރީ، މި އަދަދުތަކަށް މިހިރީ، މީނި އަދަދެކޭ ވަކިކޮށްފަ ނަންތަކަކާ އެއްކޮށް ކޮންމެސް ވަރެއްގެ މި ރައްޔިތުންނަށް ހާމަކޮށްދިނަމަ އަޅުގަނޑަށް ހީވަނީ މިއާ ދޭތެރޭގަ ރައްޔިތުން ޝައުގުވެރިވާލެއް ބޮޑުވީސް ކަންނޭނގެ. އިއްޒަތްތެރި ރައީސް، އެމްޑީޕީއަކީ އެމްޑީޕީއަށް ވެރިކަން ލިބުނު ދެފަހަރު. ފުރަތަމަ ވެރިކަމުގަވެސް ހަމަ ސީދާ ވެރި މީހާ، ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންގެ ކުރިމަތިފުޅުގަ ޕޯޑިއަމްގަ ވިދާޅުވީ، އެމްޑީޕީއަށް ނިސްބަތް ނުވާ މީހުންނާ ދޭތެރޭގަ ކުޅި ދައްކާލާނަމޭ. ތިމަންނަމެން އަމަލުކުރާނީ ވަރަށް ތަފާތު ބޮޑު ގޮތަކަށޭ، އެމްޑީޕީއަށް ތާއީދު ނުކުރާ މީހުންނާ އެމްޑީޕީގެ މެމްބަރުންނާ ދޭތެރޭ. އެގޮތަށް ހަމަ ކަން ކުރީ. އެ ރަނގަޅު ވާހަކަފުޅެއް. ބައްލަވާ، ދިވެހިރާއްޖޭގެ އަގުބޮޑު ރިސޯޓްތައް މިހަދާ ފަޅުރަށްތައް ރިސޯޓްތައް ހެދުމަށްޓަކާ އެއްވެސް އަގަކާ ނުލާ އެބޭފުޅުންގެ މީހުންނަށް 2008ގެ ވެރިކަން ލިބުނީމަ އެމްޑީޕީގެ ވެރިކަމުގެ ދުވަސްކޮޅު ބަހާލި. އެއްވެސް އަގަކާ ނުލާ. 4-5 މިލިއަން ޑޮލަރަށް އެދޭ ފަޅު ރަށްރަށް، ރިސޯޓަށް ތަންދޭ ރަށްރަށް، ހަމަ އަގަކާ ނުލާ އެމީހުންގެ މަގުމަތީގަ މުޒާހަރާ ކުރާ މީހުންނާ ދެން އެތި މީހުންނަށް ބަހާ ނިންމާލި. ބައެއް ބޭފުޅުން އަތުން ނަސީބަކުން ވެރިކަން ވެއްޓިގެން ދިޔައިރުގަ އެ ފަޅު ރަށްރަށް ގެއްލިގެން ދިޔައީ. އެ ދިން ބައެއް ބޭފުޅުންނަށް އެ ރަށް އޮތް ހިސާބަށް ރަށަށް ދަތުރުކޮށްލެވޭނެ ފަދަ ވެސް ނެތް މީހުންނަށް ވެސް ރަށްރަށް ދީފަ ހުރި. އަޅުގަނޑުމެން އަތޮޅު އެކަހަލަ ކަންކަން ދިމާވި. އެ ވެރިކަމުގަ ދިން ދެ ތިން މީހުންނަށް ރަށެއް. އެހެން ނަމަވެސް، މާލެއިން ފުރައިގެން އެތަނަށް ހަރަދެއް ދާތީ ގޮސް އެ ރަށަށް އަރައިގެން ރަށް ބަލާލެވޭނެ ފަދަ ނެތް މީހުންނަށް ރަށްރަށް ދިނީމަ ރަށްރަށް ގެއްލިގެން ގޮސް ވިއްކާލަން ނޭނގި ގޮސް އެ އަތުން ބީވެގެން އެވެސް ދިޔައީ ނަސީބަކުން. މި ހާލަތުގަ އެމްޑީޕީ ކަންކަން ހުރީ އޭރު އިއްޒަތްތެރި ރައީސް. ދެން އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ އިއްޒަތްތެރި ރައީސް، ދިވެހި ދައުލަތަކީ ހަގީގަތުގަ ވެސް އަޅުގަނޑުމެން މި ހީކުރާހާ މުއްސަނދި ތަނަވަސް ދައުލަތެއް ނޫން. ރައީސް މައުމޫނުގެ ވެރިކަމަށް ބަލައިފި ކަމަށް ވަންޏާ އޭރުގެ ދައުލަތުގެ ބަޖެޓަކީ އިއްޒަތްތެރި ރައީސް ގާތްގަނޑަކަށް 4 ބިލިއަން، 6 ބިލިއަން، 5 ބިލިއަން. އަޅުން ހަނދާންވަނީ 2008 ވަނަ އަހަރު އެމަނިކުފާނު ވެރިކަމުން ފައިބާ ވަޑައިގެންނެވިއިރުގަ އޭރުގެ ދައުލަތުގެ ބަޖެޓަކީ ވެސް 9 ވަރަކަށް 10 ވަރަކަށް ބިލިއަން ރުފިޔާ. މިހާރު ދައުލަތުގެ ބަޖެޓު އައިސް މިހިރީ 50 ބިލިއަނުން ފަހަނައަޅާ ގޮސް އިއްޒަތްތެރި ރައީސް. ދައުލަތުގެ އާމްދަނީ ލިބޭ މިންވަރު ވެސް އަޅުމެން ރައްޔިތުން އެބަޖެހޭ ބަލާލަން. 57 ބިލިއަނުގެ ބަޖެޓެއް ނުވަތަ 50 ބިލިއަނުގެ ބަޖެޓުތަކެއް އަޅުމެން ރައްޔިތުން މަޖިލީހުން ފާސްކޮށްގެން ހަރަދު ކުރަމުން ރައްޔިތުންނަށް ޚިދުމަތް ކުރަމުން ދާއިރުގަ ދައުލަތުގެ އާމްދަނީއަށް މިލިބެނީ އިއްޒަތްތެރި ރައީސް 35 ބިލިއަން، 34 ބިލިއަން ރުފިޔާ އަހަރަކު. އެމަ ކޮންމެ އަހަރަކު ދައުލަތުގެ ބަޖެޓު ޑެފިސިޓު އެބަވޭ އިއްޒަތްތެރި ރައީސް 15 ނޫނީ 12 ބިލިއަން ރުފިޔާ ދަރަނިވެރިވޭ. އެހެން ވަމުން ވަމުން ގޮސް ދަރަނި މިއަދު މިހިރީ 160، 180 ބިލިއަން ރުފިޔާއަށް އަރާފަ މި ދައުލަތު. އެމަ މި އިއްޒަތްތެރި ރައީސް ވިސްނާލަން ޖެހޭ ކަމެއް. މިކަންކަމާ ވިސްނާނީ ދިވެހި ޤައުމު ދެކެ ލޯބިވާ، ދިވެހި ރައްޔިތުންގެ ދެކެ ލޯބިވާ ވެރި. މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާއަކީ އޭގެ ނަމޫނާ ވެރި. މި ސަރުކާރުން ފައިސާ ޗާޕު ނުކުރީމަ، މިހާރު މިދައްކަނީ ޕެންޝަން ފަންޑުން 2.5 ބިލިއަން ރުފިޔާގެ ކޮންމެސް ފައިސާތަކެއް ނެރެގެން ފައިސާ ޗާޕުކޮށްފި. އެހެންވެއްޖެ އިއްޒަތްތެރި ރައީސް ބޭންކުތަކުގަ މީހުން ސޭވިންގ ބަހައްޓާފަ ހުންނަ ފައިސާ، އެ ފައިސާ ނަގައިގެން ބޭނުންކުރަން ފެށީމަވެސް އެ ފައިސާ ޗާޕުކުރީ. ފައިސާ ޗާޕުކުރުމަކީ އެއްވެސް ތަނެއްގަ ސޭވިންގ ހުންނަ އެއްޗެއް ކޮންމެހެން ނަގައިގެން އެ ބޭނުންކުރުމަކީ ފައިސާ ޗާޕުކުރުން ކަމަކަށް ނުބެލެވޭނެ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސަކީ ވަރަށް ވަރުގަދަ ވިޔަފާރިވެރި. މިސާލަކަށް އިއްޒަތްތެރި ރައީސް ވެސް ހުރެދާނެ ރެޑްވޭވް ކުންފުނި ނަމުގަ ބޭންކް އޮފް މޯލްޑިވްސްގަ 5 އަހަރު ދުވަހަށް ބަހައްޓާފަ ހުންނަ ސޭވިން އެކައުންޓެއްގަ 1 ބިލިއަން ރުފިޔާ. އެ 1 ބިލިއަން ރުފިޔާ މިސާލަކަށް ބޭންކް އޮފް މޯލްޑިވްސުން ނޫނިއްޔާ ދެން ހުންނަ ބޭންކުތަކުން އެބޭފުޅުން ލޯނު ދިނުމާ ކަންކަމަށްވެސް އެބަ ބޭނުންކުރޭ ދިގު މުއްދަތަކަށް އެ ބޭންކުތަކުގަ އެ މުއްސަނދި ބަހައްޓާފަ ހުންނަ ފައިސާ. އެ ފައިސާއިން ލޯނު ދިނީމާ އެހެންވީމަ އެ ފައިސާ ޗާޕުކުރަނީތަ؟ އެމަ ފައިސާ ޗާޕުކުރުމޭ އަނެއްކަމެކޭ ކިޔައިން ދިވެހި ރައްޔިތުންނަށް މި އޮޅުވާލާ މިކަހަލަ ކަންކަމަކީ އިއްޒަތްތެރި ރައީސް ދިވެހި ރައްޔިތުން މިއަދު ވަރަށް ރަނގަޅަށް ވިސްނާނެ ކަންކަން. ތިންވަނަ އަހަރު، ދެވަނަ އަހަރު މިއޮތް ދަނީ ސަރުކާރު ތިންވަނަ އަހަރަށް މިދަނީ. އެންމެ ފަހަރަކު ސަޕްލިމެންޓަރީ ބަޖެޓެއް ފާސްކުރިތޯ މި މަޖިލީހުން؟ ނުކުރޭ. މިދިޔަ ހުރިހާ ވެރިކަމެއްގަ އެމްޑީޕީ އެ އަހަރެއްގަ މި ފާސްކުރާ ބަޖެޓު އަހަރު މެދަށް ނުދާނެ، ބަޖެޓު ހުސްކޮށްލާފަ އަނެއްކާ ސަޕްލިމެންޓަރީ ބަޖެޓެއް މި މަޖިލީހަށް ފޮނުވައިގެން ބަޖެޓް ފާސްކޮށްގެން އިތުރަށް ފައިސާ ހަރަދު ކުރާއިރު. އެމަ އެހެން ނަމަވެސް ދިވެހި ރައްޔިތުން ވިސްނާލަން ޖެހޭ ކަމަކީ ހަގީގަތުގަ 2018އިން 2023އަށް އެމްޑީޕީ ވެރިކަމުގަ އެބޭފުޅުން ވަޒީފާއިން އެބޭފުޅުންގެ ވެރިކަމުގަ، ފުރަތަމަ ވެރިކަމުގަ އިއްޒަތްތެރި ރައީސް ނޯޓުވެސް އަޅުން ކޮށްލާފަ ހުންނާނެ. 2008 ވަނަ އަހަރުގަ އެމްޑީޕީ ވެރިކަމުގަ އެ ދިޔަ ގާތްގަނޑަކަށް 2 އަހަރު، 2 އަހަރު ދުވަސްތެރޭގަ 330 މީހުން ސަރުކާރު އެކި ކުންފުނިތަކުންނާ އެހެން ޕާޓީތަކަށް ނިސްބަތްވޭ ކިޔާ ވަޒީފާއިން ވަކިކޮށްފަ އެބަހުރި. 330 މުވައްޒަފުން. 330. އަދަދުން މި ކިޔަނީ އިއްޒަތްތެރި ރައީސް. 2018ގެ އެމްޑީޕީ ވެރިކަމުގެ ނިންމާލިއިރުގަ 421 މީހުން ނަހައްގުން ވަޒީފާއިން ވަކިކޮށްފަ އޮތް. 421 މީހުން. މި ވެރިކަމުގަ 3 އަހަރާ ވުމަށް ކައިރިއަށް އަންނައިރު އިއްޒަތްތެރި ރައީސް 15 މީހުން ވެސް ނީންނާނެ. 15 މީހުން އެންމެ މީހަކު ނަހައްގު ގޮތުގަ ވަޒީފާއިން މި ސަރުކާރުން ވަކިކޮށްފަ ނޯންނަ. އެންމެ މީހަކު ވެސް. އެމްޑީޕީން ދެވެރިކަމުގަ ވަކިކުރި އެންމެންނަކީ އެބޭފުޅުންނަށް ނިސްބަތް ނުވާތީ، އެމްޑީޕީއަށް ތާއީދު ނުކުރާތީ، އެބޭފުޅުންނަށް ބޯ ނުލަނބާތީ ވަޒީފާއިން ވަކިކުރި މުވައްޒަފުން. މި ކިޔަނީ އެއްފަހަރު 330، ދެވަނަ ވެރިކަމުގަ 421 މީހުން ވަޒީފާއިން ވަކިކުރި ވާހަކަ. އެކަމް މިބޭފުޅުންނަކަށް މިބޭފުޅުން ގަރާރެއް މި މަޖިލީހަށް ހުށަހަޅައި ބަހުސް ކުރިއިރުގަ، ވާހަކަ ދެއްކިއިރުގަ އެންމެ ކުޑަމިނުން އެ ގަރާރުގަ ހިމަނާ ނުލެވުނު 100 މީހުންތޯ، 20 މީހުންތޯ، 15 މީހުންތޯ، 10 މީހުންތޯ މި ސަރުކާރުން ވަޒީފާއިން ވަކިކުރީ. އެމަ އެމްޑީޕީން ވާހަކަ ދައްކާކަށް އިއްޒަތްތެރި ރައީސް ރީއްޗެއް ނޫން. ވަޒީފާއަށް ފުރަތަމަ ވިސްނާލަން ޖެހޭ ސަރުކާރު ކުންފުނިތަކާ، ސަރުކާރުގެ އެސްއޯއީތަކާ، މިނިސްޓްރީތަކާ ތަންތަނަށް ވަޒީފާއަށް އައުމަށްޓަކާ ދިވެހި ރައްޔިތުން ޝައުގުވެރި ކުރުވީ ކޮން ބައެއްކަން؟ ކީއްވެގެންކަން ޝައުގުވެރިކަން ނޫނިޔާ އެކަން ބޭނުންވީ ރައްޔިތުން؟ މިބޭފުޅުންގެ ވެރިކަމަށް އަންނަ ކޮންމެ ފަހަރަކު ރާއްޖޭގަ މިހުންނަ ކުދި ސައިޒުގެ ހުރިހާ ކުންފުނިތައް ބަނގުރޫޓް ކޮށްލަނީ. ހުރިހާ ކުންފުނިތައް. މިކަން ޑޮކްޓަރ ޝަމްހީދުމެންނަށް ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. އެ މިބޭފުޅުންނަކީ ކުންފުނި ހަދައިގެން މި މަސައްކަތްކުރާ ވަރުގަދަ ބޭފުޅުން، މިސްކިތްތަކާ މި ހައުސިން ތަންތަން ކުރާ ބޭފުޅުން. މިބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ އެމްޑީޕީގެ ދެވެރިކަމުގަ އެ ސައިޒުގެ ކުންފުނިތައް މި ރާއްޖޭގަ އުޅުނު ހާލު. އިއްޒަތްތެރި ރައީސް، ވެރިކަން އަޅުގަނޑުމެން ނިންމާލިއިރުގަ، އެމްޑީޕީގެ ވެރިކަން ނިމުނިއިރުގަ ފެނަކަ ކޯޕަރޭޝަން ކުރިމަތީގަ ބޯޑު ހިފައިގެން ކިތައް ކުންފުނީގެ ކިތައް ވެރިންތޯ ތިބީ އެބޭފުޅުންގެ މުވައްޒަފުންނަށް މުސާރަ ނުދެވިގެން 4 ބިލިއަން ރުފިޔާ އެކި އެކި ކުންފުނިތަކަށް ނުދީ ހުއްޓޭ އެމްޑީޕީ ވެރިކަމުގަ. ފެނަކަ ކޯޕަރޭޝަން އެކަނި 4 ބިލިއަން ރުފިޔާ ނުދީ އޮތް. ދަރަންޏަށް ހުރިހާ މަސައްކަތެއް ކުރުވާފަ ހުރީ. ހުރިހާ މަސައްކަތެއް ކުރުވީ ދަރަންޏަށް، ކުރި ހުރިހާ މަސައްކަތެއް އެހެރީ ރާއްޖޭގަ ކުރި ރަށެއްގަ ވެއްޖެ އަލުން ބިމު އަޑީގަ ތަރައްގީއަށް ވަޅުލާފަ ހުރި ހުރިހާ ހޮޅިއެއް ނަރެއް އެހެރީ ނަގަން ވެފަ އިއްޒަތްތެރި ރައީސް. ވެރިކަން ނިންމާލި ދުވަހުން ފެށިގެން އެހެރީ ނަގަން ވެފަ. އެއިން އެއްވެސް ކަމެއް އޭގެ މައްޗަށް ތަރައްގީގެ އެއްވެސް މަސައްކަތެއް ކުރެވޭނީ، ބިމު އަޑީގަ މިބޭފުޅުން ތަރައްގީއަށް ކޮށްފަ އެހެރަ ކަންކަން ނަގާ ރަނގަޅުކޮށްފަ. މަގެއްގަ ތާރު އެޅޭނީ މިބޭފުޅުން ފެން އަޅާފަ އޮތިއްޔާ ފެން ނަގާ ރަނގަޅުކޮށްފަ، ނަރުދަމާ އަޅާފަ އޮތިއްޔާ ނަރުދަމާ ރަނގަޅުކޮށްފަ. އެ ހުރިހާ މަސައްކަތެއް ކޮށްފަ ހުރީ އެކަންކަން ކުރަން އެކަށީގެން ނުވާ މެޓީރިއަލްސް ބޭނުންކޮށްގެން. މިކަންކަން އެނގިވަޑައިގަންނަވާނެ ޑޮކްޓަރ ޝަމްހީދުމެންނަށް އިއްޒަތްތެރި ރައީސް. މިބޭފުޅުން ހޮޅި ހަދާ ކުންފުނިތަކާ ކަންކަން ކުރީ. ނަރު އެއްޗިހި އެބަހުރި ރާއްޖޭގަ ފަޅުރަށްރަށުގަ ނަރު ފެކްޓަރީއޭ ކިޔައިގެން މި އަނެއް ކަރަންޓު ނަރު އުފައްދާފަ. އެއްގޮތަކަށް އެކަން ކުރީމަ އަޅުގަނޑުމެން މިބޭފުޅުން ކުޅަދާނަ ވާހަކަ ނޫނީ ކުޅަދާނަ ނޫން ވާހަކަ ދައްކަނީކީ ނޫން، ކަމުނުދާ ވާހަކަ މި ދައްކަނީ އިއްޒަތްތެރި ރައީސް. މި ހަގީގީ ވާހަކަ. އަޅުގަނޑަށް ފެންނާނެ އަޅުގަނޑު ދާއިރާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ދާއިރާގަ ފަސް ރަށް އޮވޭ، ފަސް ރަށުގަ މިބޭފުޅުންގެ ވެރިކަމުގަ ބައެއް ރަށްރަށުގަ އެހެރީ ފެނުގެ ނިޒާމު ގާއިމުކޮށްފަ. މިބޭފުޅުން ވެރިކަން ނިމުނިއިރުގަ ފެން ނިޒާމު ވެރިކަން ލިބޭތޯ ބައެއް ރަށްރަށުގަ ދޫކޮށްފަ ހުރި، ދޫކުރި ހުރިހާ ރަށެއްގަ 4 ފޫޓުން 5 ފޫޓުން އެދަނީ ޖޮއިންޓު ކުރަމުން، ހުރިހާ ހޮޅިއެއް އެހެރީ އަޑީގަ ފީވެފަ އިއްޒަތްތެރި ރައީސް. ކިހިނެއްތޯ އެ މަގެއްގަ އަޅުގަނޑުމެން ތާރު އަޅާނީ ފުރަތަމަ އެ ނިޒާމު ރަނގަޅު ނުކޮށް؟ އެއީ ކުރިހާވެސް ކަމަކީ. ފެނު އަޑީގަ ނެތް ރަނގަޅު އެއްކަމެއް ކޮށް. އެހެންވީމަ ހަގީގަތުގަ ނުފެންނަ ތަނެއްގަ ކަމެއް ކުރާ ކަމަށް އެމްޑީޕީ ކުރާނީ ނުބައިކޮށްނޭ އަޅުގަނޑު ދަންނަވާނީ. ފެންނަ ތަނަކު ރަނގަޅެއް ކުރާނެ ވާހަކައެއް ނޫން މި ދައްކަނީ. އެމަ އެމްޑީޕީއަކަށް ހަގީގަތުގަ ދެން އޮތީ މި މަޖިލީހުގެ ވާހަކަ. ޑޮކްޓަރ ޝަމްހީދުމެން ޓްވީޓު ކުރަނީ ނޫންތޯ މި ރައްޔިތު މަޖިލީހުގެ މަސައްކަތެއް ނެތޭ ކިޔައިގެން. ފުރަތަމަ ރައްޔިތު މަޖިލީހުގެ މެމްބަރެއް ކަމަށް ވަންޏާމު އެ މެމްބަރު ޖެހޭނެ ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ރައްޔިތު މަޖިލީސް ހިނގަނީ ކިހިނެއްތޯ ބަލާލަން. ރައްޔިތު މަޖިލީހަކީ ކޮންމެ ދުވަހަކު 9 ޖަހާއިރު އައިސް އިރުއޮއްސި 6 ޖަހަންދެން މަސައްކަތް ކުރާ ތަނެއް ނޫން އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންގެ މަޖިލީހަކީ އޭރެއްގަ އޮންނަ ސަރުކާރަކަށް ބޭނުންވާ ގާނޫނުތަކާ އެ ގާނޫނުތައް އިސްލާހު ކުރުމަށާ، އަލަށް ގާނޫނެއް ހަދަންޖެހޭ އެ ގާނޫނެއް ހެދުމަށާ، އެ ސަރުކާރުގަ ކަމެއް ނުބައިކޮށް ހިނގަންޖެހޭ އެކަމެއް ރަނގަޅު ކުރުމަށާ، މިކަންކަން ކުރުމަށްޓަކާ އުފައްދާފަ އޮންނަ ތަނެއް ރައްޔިތުން މަޖިލީހަކީ. ގާނޫނުތައް ހަދަން، ގާނޫނުތައް އިސްލާހު ކުރަން އޮންނަ ތަނެއް ރައްޔިތުން މަޖިލީހަކީ. އެމަ ރައްޔިތުން މި މަޖިލީހުގަ އަޅުގަނޑުމެން ބަލާލަން ޖެހޭ މިދިޔަ 19 ވަނަ ރައްޔިތު މަޖިލީހާ މިހާރު ހިނގަމުން މިދާ 20 ވަނަ ރައްޔިތު މަޖިލީހާ މި ވާހަކަ ވެސް ދެއްކިއްޖެ އެތައް ދުވަހަކު އިއްޒަތްތެރި ރައީސް. 2 އަހަރާ ބައި މި ދެ މަޖިލީސް ނުވަތަ 2 އަހަރު ފުރިގެން އާއިރުގަ ދެ މަޖިލީހުގެ މަސައްކަތުގެ ރޭޓަށް ބަލާފިޔަ ކޮން މަޖިލީހަކަށްތޯ މަސައްކަތް ގިނައިން ކުރެވުނީ އިއްޒަތްތެރި ރައީސް؟ ބަލާލަން އެބަޖެހޭ. މި ބޭފުޅުންނަށް ބެލޭނެ ނޫންތޯ އިދާރީ މޭޒުގަ ސިޓީއަކުން މި ބޭފުޅުންނަށް ލިޔެލާފަ މި ކުރެވުނު ހިނގާފަ ހުރި މަސައްކަތްތައް، މި މަޖިލީހު ކުރެވުނު މަސައްކަތްތައް ބަލާލާށޭ ބުނީ މި ބޭފުޅުން ލިޔުމުން ދޭނެ ކުރެވުނު މަސައްކަތުގެ އަދަދު ތަފްސީލާ އެއްކޮށް. އަޅުގަނޑު މީގެ ކުރީގަ މި ބޭފުޅުން އެ ވާހަކަ ދައްކާވަރުން މީގެ ދުވަސްކޮޅެއް ކުރިން ބަލާލިން ދެ މަޖިލީހުގަ މިހާ ހިސާބަށް އައިރު މަސައްކަތް ކުރެވިފަ ހުރީ ކިހިނެއްތޯ؟ އޭރުގަ ބެލިއިރު ގާތްގަނޑަކަށް 20އަކަށް ބިލުގެ މަސައްކަތް އިތުރަށް ކުރެވިފަ ހުއްޓޭ އިއްޒަތްތެރި ރައީސް މި މަޖިލީހުގަ. 19 ވަނަ މަޖިލީހަށްވުރެން އެ މުއްދަތުގަ މި މަޖިލީހަށް ކުރެވުނު މަސައްކަތް 20އަކަށް ބިލު. އަޅުގަނޑުމެން މި މަޖިލީހުގަ މިދިޔަ ހުރިހާ ޗުއްޓީއެއްގަ ދެބައިކުޅަ އެއްބައި ޗުއްޓީގަ މަސައްކަތް ހުރީމަ އޮންނާނީ މަސައްކަތް ކޮށްފަ. މި ބޭފުޅުން ކޮންމެހެން ޓުވީޓުކޮށް މި ހަދަނީކީ މި މަޖިލީހު މަސައްކަތް ނުކުރާތީ ކިޔާ މަސައްކަތް ނުކުރާ ވާހަކަ ދައްކަނީކީ ނޫން. މިއަށްވުރެ ރަނގަޅަށް، މިއަށްވުރެ ފަރުވާތެރިކޮށް، މިއަށްވުރެ ރައްޔިތުންނާ ގައުމަށް މުހިއްމު ފައިދާ ހުރި ބިލްތަކެއް، ގާނޫނުތަކެއް މިހާ ހިސާބަށް ފާސްކުރި ރައްޔިތުން މަޖިލީހެއް މި ރާއްޖޭގަ ގާއިމްވެފައެއް ނެތް. މިކަން ގަބޫލުފުޅު ކުރައްވާނެ އެމްޑީޕީ މިތިބަ މެމްބަރު. މިހާ ރަނގަޅަށް ބައިބޯ، މިހާ ބައިބޯ ޖަމާއަތެއް އެއްޕާޓީއަކަށް މަޖިލީހެއްގަ ބައި މަދު އިދިކޮޅު ފަރާތަކަށް އިހުތިރާމުކޮށް އެބޭފުޅުންނަށް އޯގާތެރިކޮށް ހިތި މަޖިލީހެއްވެސް މިހާ ހިސާބަށް ގާއިމްވެފަކަށް ނޯންނާނެ. ވަރަށް ގުޅިގެން އަޅުގަނޑުމެން މަސައްކަތް ކުރޭތޯ ބަލަނީ. އެބޭފުޅުން ހަމަ މިތަނަށް އެއްޗެއް ބިލެއް ރަނގަޅު އެއްޗެއް މި ހުށަހަޅާފި ކަމަށް ވަންޏާ މިހާ ހިސާބަށް ރަނގަޅަށް ބަހުސްކޮށް އަޅުގަނޑު މި މަޖިލީހުން އޮންނާނެ ފާސްކޮށްދީފަ. ވަރަށް ތާކުން ތާކު ނުޖެހޭ މިކަހަލަ ގަރާރެއް ވިއްޔާ އަޅުގަނޑު ދެކޮޅަށް ކިރިޔާވެސް އެއްޗެއް މި ބުނެލަނީ. އެހެންނޫނީ ނުތެދުވެ މިތާ ވާހަކަ ނުދައްކާ ގިނަ ފަހަރަށް މިތިބެނީ. ހަމަ މިބޭފުޅުންނަށް ކުރާ އިހުތިރާމެއްގެ ބޮޑުކަމުން އިއްޒަތްތެރި ރައީސް. މިތިބީ 75 މެމްބަރުންނާ 12 މެމްބަރުންނާ. އެހެންވީމަ ވަރަށް ބަލައިގެން އަޅުގަނޑު މި މަޖިލީހު މަސައްކަތް މި ކުރަނީ. މިއިން ބޭފުޅަކަށް އުނދަގޫ ނުވާނެ ގޮތަށް ހުރިހާ ކަމެއް މި ކޮށްދެނީ. ކޮމެޓީތަކުގަ ވެސް މަޖިލީހުގެ ގަވާއިދުން ޖާގަ ލިބޭ މިންވަރަށްވުރެ ރަނގަޅަށް އޯގާތެރިކޮށް ހުންނާނެ މި ބޭފުޅުންނަށް ޖާގަ ދީފަ. އަޅުގަނޑުމެން ބައެއް ކޮމިޓީތަކު، ބޮޑެތި ކޮމިޓީތަކުން ޖާގަ ދޭން ނުޖެހޭ ތަންތަނުގައި ވެސް ހުންނާނެ. އެއް ޖާގަ ދޭން ޖެހޭ ތަންތަނަށް ދެ ޖާގަ ވެސް ދީފަ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ މިކަން. އެހެންވީމަ ވާހަކަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން، ވަރަށް ގިނަ ގޮތްގޮތަށް ދެއްކިދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މި ސަރުކާރަކީ ހަގީގަތުގަ މަޝްރޫޢުގެ ނަން އެ ކިޔަނީ މަޝްރޫޢުތައް މި ތަފްސީލާ އެއްކޮށް އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އެދެނީ. މިހާ ހިސާބަށް މި ސަރުކާރުން މަސައްކަތްކުރި ހިންގާ ނިންމި ޕްރޮޖެކްޓްތަކުގެ އަދަދު މިދިޔަ ސަރުކާރުތަކާ ނުބައްދަލު އަދަދަކަށް ރަނގަޅަށް ހުރީ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންނަށް ފައިދާހުރި ގޮތުގަ މި މަޖިލީހު މި ފާސްކުރެވުނު ގާނޫނުތަކާ، ގާނޫނުތަކަށް ގެނެވުނު އިސްލާހުތަކަކީ ދިވެހި ރައްޔިތުން ވަރަށް ރަނގަޅަށް ބަލައިގަންނަ ގާނޫނުތަކާ އިސްލާހުތަކެއް އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މި ސަރުކާރަކުން އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އެއްވެސް ދިވެހި ރައްޔިތެއްގެ މައްޗަށް ނިކަމެތިކަމެއް ލިބޭނެ އެއްވެސް ކަމެއް ނުކުރާނެ. ތެދުވެރިކަމާއެކު، އިޚްލާޞްތެރިކަމާއެކު ވެރިކަން ކުރާ ވެރިއެއް އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަކީ. ބަހަކުންނެއް ނޫން އިނގޭތޯ، އަމަލުން އެކަން ދައްކަނީ. ދިވެހި ރައްޔިތުން އެކަމަށް ހެކިވާނެ. މިބޭފުޅުން ވަރަށް ފޯރިލާފަ އިއްޒަތްތެރި ރައީސް ދައްކާ އެބަ ނިމިގެންދިޔަ ލޯކަލް ކައުންސިލް އިންތިޚާބުގެ ވާހަކަ. މިދިޔަ ލޯކަލް ކައުންސިލް އިންތިޚާބަކީ މިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ މިހާ ހިސާބަށް 2008ކުން ފެށިގެން މި ގާއިމް ކުރެވުނު ސަރުކާރުތަކަށް ބަލާފި ކަމަށް ވަންޏާމު، އޭރެއްގަ ގާއިމްވެފަ އޮތް ސަރުކާރަކަށް އެންމެ ގިނަ އަދަދެއްގެ ގޮނޑި ދިވެހި ރައްޔިތުން ދިން ލޯކަލް ކައުންސިލް އިންތިޚާބަކީ މިދިޔަ އިންތިޚާބު. އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޕީއެންސީއަށް މި ސަރުކާރަށް ދިވެހި ރައްޔިތުން ތާއީދު ދިނީ. އޯކޭ، ސިޓީތަކުގަ ބައެއް ގޮނޑި އަޅުމެންނަށް ނުލިބި ހިނގައްޖެ. އެހެން ނަމަވެސް، ރާއްޖޭގަ ހުރި 186 ރަށަށް ބަލާފި ކަމަށް ވަންޏާމު، މިބޭފުޅުންނަށްވުރެ 60އަށްވުރެ ގިނަ ކައުންސިލަރުން އަޅުމެންގެ އިތުރޭ އިއްޒަތްތެރި ރައީސް. ކޮބާތޯ ނާކާމިޔާބޭ ދެންނެވެން އޮތް ސަބަބަކީ؟ ޑަބްލިއުޑީސީއަށް ބެލިޔަސް ހަމަ އެގޮތަށް. އެހެންވީމަ ހަގީގަތުގަ ކަންކަން މި ސަރުކާރުން މި ކުރަނީ، މި ކޮށްދެނީ ދިވެހި ރައްޔިތުން ބޭނުންވާ ގޮތަށް. ދިވެހި ރައްޔިތުންގެ މަޝްވަރާޔާ، އެބޭފުޅުންގެ ލަފަޔާ އިރުޝާދުގެ ދަށުން. އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަކީ އަބަދުވެސް ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރާ. މިހާރު އެދަނީ ވަން ޓު ވަން، ވަން ޓު ވަން. މި ދުވަހަކު ދިވެހި ވެރިޔަކު ކުރިކަމެއްތޯ އިއްޒަތްތެރި ރައީސް؟ ރައީސުލްޖުމްހޫރިއްޔާގެ ފައިންޕުޅު ފެނުމަކީ މި ގައުމުގަ ނާދިރު ކަމެއް މީގެ ކުރީގަ. ނާދިރު ކަމެއް. އެއީ މާވަހަރެއް ހޮވުން ކަހަލަ ކަމެއް އިއްޒަތްތެރި ރައީސް. އެހެން ނަމަވެސް، މިދިޔަ ދެ އަހަރާ ތިން އަހަރާ ގާތްވަމުން އަންނައިރު ދިވެހި ހުރިހާ ރާއްޖޭގަ މީހުން ދިރިއުޅުއްވާ ހުރިހާ ރަށަކަށް އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދަތުރުކޮށް، ހުރިހާ ރައްޔިތުންނާ ބައްދަލުކޮށް، ހުރިހާ ކައުންސިލްތަކާ ބައްދަލުކޮށް، ހުރިހާ ޑަބްލިއުޑީސީތަކާ ބައްދަލުކޮށް، ހުރިހާ ރަށެއްގެ ކަމުވޮށިގެންވާ މީހުންނާ ބައްދަލުކޮށް، މާލޭގެ ހުރިހާ އަވަށްތަކުގެ ރައްޔިތުންނާ ބައްދަލުކޮށް، މާލޭގެ ހުރިހާ ވިޔަފާރިވެރިންނާ ބައްދަލުކޮށް، ރާއްޖޭގެ ހުރިހާ ވިޔަފާރިވެރިންނާ ބައްދަލުކޮށް، ހުރިހާ އެންމެގެ މަޝްވަރާގެ މަތިން ހުރިހާ ކަމެއް ކުރަމުން މިދަނީ. އަނެއްކާ އެ ފެއްޓެވީ މިހާރު ވަން ޓު ވަން. ކޮންމެ ރައްޔިތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރެވޭނެ. ކޮންމެ ރައްޔިތަކަށް. ކޮންމެ ރައްޔިތަކު ބޭނުންވީމަ ބައްދަލު ކުރައްވާ، އެ ރައްޔިތަކު އެ އެދޭ ކަމަކީ އެ ކޮށްދެވެން އޮތް ރަނގަޅު ކަމެއް ކަމަށް ވަންޏާމު އެކަމަކަށް އިޖާބަދީ، ޤައުމީ ލެވެލްގަވެސް، ފަރުދީ ލެވެލްގަވެސް، ރަށު ލެވެލްގަވެސް، ސިޓީ ލެވެލްގަވެސް ހުރިހާ ކަމެއް ދަނީ ކޮށްދެމުން. މި ބޭފުޅުންނަކަށް ނުކޮށްދެވޭނެ. ރައީސުން ހޮވިދާނެ. ރާއްޖޭގެ ރައްޔިތަކަށް ނުފެންނާނެ އެއިން ރައީސަކު. މިދިޔަ އެއްވެސް ވެރިކަމެއްގަ ހޮވި އެއްވެސް ރައީސަކު ބައްލަވާ، ދިވެހިރާއްޖޭގެ ހުރިހާ ކައުންސިލްތަކާ ރަށްރަށަށް ގޮސް، އެ ކައުންސިލްތަކާ ރައްޔިތުންނާ ބައްދަލުކުރި އެއްވެސް ވެރިއެއް އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ނޫނީ ނުހުންނާނެ. އެހެންވީމަ މީގެ ކުރިން ވެރިންނަށް ނުކުރެވުނު، ނުކުރި، ނުބައި ކަންތައްތައް، ރައްޔިތުން އެދޭ ކަންކަން ނުކުރީމަ، އެހެން ވެރިންނަށް ނުވީމަ، އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އެކަންކަން ކުރައްވާތީ ހަޖަމު ނުވެގެން މި ބޭފުޅުން. ހަގީގަތުގަ ވާހަކައެއް ދައްކާނެ އެއްވެސް ވާހަކައެއް ނުލިބޭ މި ބޭފުޅުން. ކުދިކުދި ބޮޑެތި ކަންކަން ނުފެނުނީމަ، ކުދިކުދި ކަންކަން ބޮޑެތި ކުރަން މި ބޭފުޅުން މަސައްކަތް ކުރަނީ. އެހެންނެއް ނުވާނެ އިއްޒަތްތެރި ރައީސް. ބޮޑެތި ކަންކަން ބޮޑެތި ކުރެވޭނީ، ކުދި ކަންކަން ބޮޑެއްޗެއް ނުކުރެވޭނެ. މީހަކު ވަޒީފާއިން ވަކިކޮށްފިއޭ، މަގެއްގަ ކާރެއް އެބައޮތޭ، ރަށަކަށް ދޯންޏެއް ފުރާ ހިނގައްޖެ، ނޫނިއްޔާ ކުކުޅެއް ބިސް އަޅާފިޔޭ، މިކަހަލަ މީކީ ވެރިކަމަކާ ބެހޭ ގޮތުން ދެކޮޅަށް ދައްކާ ސައިޒު ވާހަކައެއް ނޫން ދެއްތޯ ރައީސް. އެމަ ހަގީގަތުގަ އަޅުން ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން މި މަޖިލީހުގަ ވެސް މަސައްކަތް ހުރިއްޔާ މިއަންނަނީ ބޮޑު ޗުއްޓީއެއް. މަސައްކަތް ހުރި ކަމަށް ވަންޏާ ހަމަ ޗުއްޓީ އެއްކޮށް ރައީސް މަސައްކަތުގަ އަޅުމެން ތިބޭނެ އިރާދަކުރެއްވިއްޔާ. ހަމަ އެއްކޮށް ދޮޅުމަހުގެ ޗުއްޓީއެއް ކުރިއަށް އޮތީ، ފެންނަން އޮތީ. އެ ދޮޅުމަސް ދުވަސް ހަމަ ދުއްވާލާނީ މަސައްކަތް އޮތިއްޔާ، އެމްޑީޕީ މިދާތީ 12 މެމްބަރުންނަށް މި ދަންނަވަނީ. މަސައްކަތް އޮތިއްޔާ މާލޭގަ ހަމަ ތިބޭނީ މި މަޖިލީހުގަ ރައްޔިތުންނަށް ގައުމަށް ސަރުކާރަށް ފަހިވާ ގޮތަށް މަސައްކަތް ކުރުމުގަ ދެމިތިބޭނީ. ނުދާނަން ޗުއްޓީއަކަށް އިއްޒަތްތެރި ރައީސް. އެމަ އަޅުގަނޑު ނިންމާލަމުން ދަންނަވާނީ، މިކަހަލަ ގަރާރުތައް މި މުހިއްމު މަސައްކަތްތައް މި މަޖިލީހު ކުރަން ހުރިއިރުގަ ހުށަނޭޅުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެކޭ. އަޅުގަނޑުމެން ދެ ޕާޓީގެ ވެސް މި ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންނަކީ ހަގީގަތުގަ ވަރަށް ދެރަވެފަ މި ދޭތެރޭ އަޅުގަނޑުމެން ތިބީ. އެއީ މިތާ ތިބި އަޅުގަނޑުމެން މި 12 މެމްބަރުންނާ ދޭތެރޭގަ ވަރަށް އިހާނެތިކޮށް މިދިޔަ އެމްޑީޕީގެ މިދިޔަ ޕްރައިމަރީއާ މި އެތެރޭ އިންތިޚާބުތަކު ކަންވެގެން ދިޔައީ. އެއީ، މިސާލަކަށް މިތާ 12 ތިބޭއިރުގަ މިހާރު ކޮންމެ ދުވަހަކު މި ފެންނަނީ ތިނެއް ނުވަތަ ދޭއް. ޕީޖީ ލީޑަރެއް ނުފެނޭ، ޑެޕިއުޓީ ޕީޖީ ލީޑަރެއް ނުފެނޭ، ދެން ހުންނަ ބޭފުޅެއް ނުފެނޭ. އަޅުގަނޑުމެންނަކަށް ނޭނގެ މި ކަންކަން ވަނީ ކިހިނެއް ކަމެއް އެއްގޮތަކަށް ވެސް. ގަރާރު ހުށަހެޅި މިތާ ވާހަކަ ދައްކަވާފި. އެއީ ތެދެއް. ގަރާރު ހުށަހެޅި މެމްބަރު ފުރަތަމަ އަޅުގަނޑުމެން މި ދޭ ތަފްސީލާ އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަ އަޑުއަހާފަ މިއަށް ޖަވާބު ދެއްވަން ޖެހޭނެ ދެއްތޯ އެންމެ ކުޑަމިނުން. އޭރަށް ދެއްތޯ މިތާ ރައްޔިތުންނަށް އެނގޭނީ ގަރާރެއް މިތަނަށް އެއްލާލާ މެމްބަރު ދޮރުން ފިލާ ރައްކާވީމަ ކޯއްޗަކަށް ވާނީ. ދެން ޑެޕިއުޓީ ލީޑަރ ބުނާނީ ތިމަންނަ ކަންނޭނގެ ތިމަންނަޔާ މަޝްވަރާކޮށް ހުށަހެޅި އެއްޗެއް ނޫނޭ މީކީ. އެމަ އެގޮތަށް ކަންކަން ނުކުރަން ނަސޭހަތްތެރިވަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނީ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރައީސް. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި އަޅުގަނޑު ހަމަ އެއްޗެއް ދަންނަވާލާނަން މި މަޖިލީހުގެ މަސައްކަތާ ބެހޭ ގޮތުން. މި 20 ވަނަ ރައްޔިތުންގެ މަޖިލިސް މިހާރު ގާތްގަނޑަކަށް 100 އަހަރާ ދިމާއަށް މި ދަތުރުކުރަނީ. މަޖިލީހުގަ ރާއްޖެއަށް ބޭނުންވާ މައިގަނޑު ގާނޫނުތައް އެހެރީ ހަދާ ނިމިފަ. ދެން އަޅުގަނޑުމެންނަށް އަލަށް ނުކުންނަ ގާނޫނެއް އެ އާ ކަމެއްގަ ހެދިދާނެ. ދެން މަޖިލީހުގެ ގާނޫނަކަށް ގެންނަން ޖެހޭ އިސްލާހެއް އެކަހަލަ ކަމެއް ގެނެވިދާނެ. ދެން އެހެމަ މިކަހަލަ ގޮތަކަށް މަސައްކަތް ހުރީ. އެހެމަ ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެންނަށް މަޖިލީހަށް ސަރުކާރުން ބިލްތަކެއް ފޮނުވުމުގެ ފުރުސަތެއް ނޯންނާނެ. އެހެމަ އަޅުގަނޑުމެންނަށް އަނެއްކާ ދަންނަވާލަން ހަމަ އިދިކޮޅު ފަރާތްތަކަށް ވެސް، ހާއްސަކޮށް އެމްޑީޕީއަށް ވެސް، ހަމަ އަމިއްލައަށް އިއްޒަތްތެރި ކޮންމެ މެމްބަރަކަށް ވެސް ބިލްތައް ހުށައެޅުމުގެ ބާރު މެމްބަރުންނަށް އޮވޭ. އެހެމަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ 100 އަހަރު މި ގާތްވަނީ ގާނޫނު ހަދާތާ. ދެން އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކު ހަދާނެ ގާނޫނުތަކެއް ނޯންނާނެ. އެހެމަ އެކަން އަޅުގަނޑު ހަމަ ސާފުކޮށްލަން. އެއީ މިކަމާ ބެހޭ ގޮތުން ވަރަށް ބޮޑަށް އިންޓަވިއު ދީ، މި ބައެއް ނޫސްތަކުގަ ޖަހާ މިކަހަލަ ކަންތައް ކުރާތީ އަޅުގަނޑު މިކަން ސާފުކޮށްލަ ދިނީ. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލް ޙަންނާން އަބޫބަކުރަށް. بسم الله الرحمن الرحيم. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ހުށަހެޅިފައިވާ ގަރާރަކީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު ހުށަހަޅާފައިވާ ގަރާރެއް. އާދެ، މި ގަރާރުގަ މި ބުނަނީ ސަރުކާރުގެ ކުންފުނިތަކުގެ ޚަރަދު ކުޑަކުރުމާ މުވައްޒަފުންގެ އަދަދު އެކަށީގެންވާ މިންވަރުގައި ހިފެހެއްޓުމަށްޓަކާ މުވައްޒަފުން މަދުކުރުން ނިވާ ފަތްގަނޑެއް ގޮތުގަ ހަދާ ވާހަކަ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދަންނަވާނީ ކަނޑައެޅިގެން މީ ދޮގު ބުހުތާނު ވާހަކައެއް. އިއްޒަތްތެރި ރައީސް، ހާއްސަކޮށް ފެނަކަ ކޯޕަރޭޝަނުން ހިންގަމުން ގެންދިޔަ އިންޖީނުގެތައް އަދި ހަމަ މި ހާއްސަ ގޮތެއް އަޅުގަނޑު ފާހަގަކޮށްލާނަން ބާ އަތޮޅު އަޅުގަނޑު ދާއިރާގަ މިހިރަ އިންޖީނުގެތައް ސްޓެލްކޯއާ ހަވާލުކުރުމަށްޓަކާ މިކަންކަން ހިނގާ މިދަނީ ވަރަށް ރަނގަޅަށް ކަމަށް. މިހެން މި ދަންނަވަން ޖެހެނީ، އިއްޒަތްތެރި ރައީސް، ކޮންމެ ކުންފުންޏަކީ ވެސް ވަކި ޝަޚްޞެއް އިނގޭތޯ. އެގޮތުން ކޮންމެ ކުންފުންޏެއްގައި ވެސް ބޯޑެއް އެބަ އޮވޭ. އެ ބޯޑުން އެ ނިންމާ ގޮތަކަށް މެނުވީ އެ ކުންފުނީގެ ކަންތައްތައް ކުރިއަކަށް ނުގެންދެވޭ. އިއްޒަތްތެރި ރައީސް، މި ސަރުކާރުން މުވައްޒަފުން މަދުކުރަން ޖެހޭ ކަމަށް އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން. އެކަމަކު، އެ މަދުކުރެވޭ އިރުގަ ވަރަށް ގިނަ ގޮތްގޮތަށް މިކަން ސަރުކާރުގެ މި ދެންނެވި ފެނަކަ ކުންފުނިން ބައްލަވާފައިވާ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އިއްޒަތްތެރި ރައީސް، އެންމެ ފުރަތަމަ ކަމެއް ގޮތުގަ ހުރިހާ މުވައްޒަފުންނަށް އިނގޭތޯ، އަޅުގަނޑު ދާއިރާގެ ހަމަ ހުރިހާ މުވައްޒަފުންނަށް 3 މަހުގެ މުސާރައާ އެލަވަންސާއެކު ވަކިވުމުގެ ފުރުސަތު ފެނަކައިން ދެއްވި. އެކަމަށްޓަކާ ބައެއް މުވައްޒަފުން އެކަމަށް އިޖާބަވެސް ދެއްވި. ހަމަ އެގޮތަށް އަޅުގަނޑު ބަލާލާއިރުގަ ސްޓެލްކޯއިން މި މުވައްޒަފުން އިނގޭތޯ، އަޅުގަނޑުގެ ދާއިރާ ގާތްގަނޑަކަށް 139 މުވައްޒަފުން ފެނަކާގަ މަސައްކަތް ކުރަމުންދޭ. އެއީ ފެނާ ނަރުދަމާ ކަންތައް އިނގޭތޯ، އަދި ކަރަންޓު. 130 މުވައްޒަފުންގެ ތެރެއިން އަޅުގަނޑަށް މި ފެނުނީ އެންމެ ތިން މުވައްޒަފުން ވަކިކުރިތަން. ވަރަށް ގިނަ މުވައްޒަފުން ކެނޑިއްޖެތާ. ބެއްލެވިޔަސް މިކަން ވާނީ ހަގީގަތަށް. އަޅުގަނޑު ސާފުކޮށްލިން އަސްލު މި ތިން މުވައްޒަފުންގެ މައްސަލަޔަކީ ކޮބާތޯ؟ އަޅުގަނޑު ސާފުކޮށްލިއިރުގަ މި ތިން މުވައްޒަފުންގެ މައްސަލަޔަކަށް ވަނީ އިންޓަވިއުން ފެއިލްވެފައި ވަނީ. މިނޫން އެއްވެސް މައްސަލައެއް ޖެހިފަ އޮތްކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއްވެސް ނުކުރެވޭ، އަދި ސާފެއްވެސް ނުވޭ. އަދި މިހާރު މި މުވައްޒަފުންތައް މި ދަނީ ސްޓެލްކޯގަ މަސައްކަތްވެސް ކުރަމުން. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އަސްލުގަ މިކަހަލަ ގަރާރުތައް، ބޭގަރާރު ގަރާރުތައް ހުށަހަޅައިގެން މި އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑު ދާއިރާގެ ވާހަކަ އިނގޭތޯ. އަޅުގަނޑު ދާއިރާ މިކަން މި ކޮށްފައި ވަނީ ހަމަ ވަރަށް ރަނގަޅަށޭ އަޅުގަނޑު ދަންނަވާލާނީ. އެހެންވީމަ މީ އަޅުގަނޑުމެންގެ ދާއިރާ ލިބުނު ހަމަ ވަރަށް ބޮޑު ކުރިއެރުމެކޭ އަޅުގަނޑު ދަންނަވާނީ. ފެނަކަ މިފަދަ ހާލަތުގަ އޮއްވާ މި ސްޓެލްކޯ ފަދަ ރަނގަޅު ވަރުގަދަ ކުންފުންޏަކާ މިކަން ހަވާލު ކުރެވޭތީ އިނގޭތޯ. އަޅުގަނޑު ހަމަ މި ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން ވަކިވެލަން. ވައްސަލާމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިހާރު ވަނީ ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝާހިދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު ހުށަހެޅުއްވި މި ގަރާރަށް ވާހަކަ ދައްކަން އަޅުގަނޑުވެސް ފުރުސަތަކަށް މި އެދުނީ. މީގެ ކުރީގަ މި މަޖިލީހުގެ އެންމެ ފަހުން ކުރިއަށްދިޔަ ސެޝަނުގަ އެ ބޭފުޅުން ވާހަކަ ދެއްކެވި. އަދި މިއަދު އާއްމުކޮށް މި ދައްކަވަނީ ވަޒީފާއަށް މި ސަރުކާރުން މީހުން އައްޔަން ކުރާ ވާހަކަ. ރަށްރަށުގަ ތިބި ރައްޔިތުން ގިނަ އަދަދަކަށް ވަޒީފާތަކަށް އައްޔަން ކުރާ ވާހަކަ. މިއަދު އަނެއްކާ މި ހުށަހެޅިގެން ކުރިއަށް މިދަނީ ވަޒީފާ ވަކިކުރާ ވާހަކަ. އެހެންވީމަ، ފުރަތަމަވެސް އަޅުގަނޑު ގަބޫލު ކުރަން އެބަޖެހޭ، އެމްޑީޕީ މިއައީއަކީ އަލަކަށް ނޫން މި ގައުމަށް. މި ގައުމުގެ ރައްޔިތުންނާ މުހާތަބުކޮށް ވާހަކަ ދައްކާ ވެރިކަން ހޯދުމަށްޓަކާ މަސައްކަތް މި ކުރަނީ އަލަކަށް ނޫން. ދިވެހި ރައްޔިތުންނަކަށް މިކަމެއް ނޯޅޭނެ. އެމްޑީޕީއޭ ބުނީމަ ރައްޔިތުން މިހާރު ބިރުގަންނާނެ، ފަހަތަށް ދުއްވައިގަންނާނެ. އެއީ އެމީހުން ދެއްކި ވާހަކަޔަކީ ވެރިކަމަށް އަންނަން އެންމެ ފުރަތަމަ އައިސް 2008 ވަނަ އަހަރު ވެރިކަމާ ހަވާލުވެ ކަންތައް ކުރެއްވީ ކިހިނެއްތޯ؟ ޑޮލަރުގެ ވާހަކަވެސް އެބަ ދެކެވޭ. އޭރު ޑޮލަރުގެ އަގު ކިހާވަރެއްގަތޯ ހުރީ؟ އެ ވެރިކަމުގަ ރައީސް ނަޝީދުގެ 2 އަހަރާ ބައިގަ ވެރިކަން ނިމިގެން ދިޔައިރުގަ ޑޮލަރު ހުރީ ކިހާ ހިސާބެއްގަތޯ؟ މިއަދު ޑޮލަރުގެ ވާހަކަ ދައްކަން އެމްޑީޕީއަކަށް އެހާ ފަސޭހައެއް ނުވާނެ. ހަގީގަތުގަ ދިވެހި ރައްޔިތުންނަށް އަނިޔާ، އޮޅުވާލުން، ނިކަމެތިކަން މިގައުމަށް ކުރިމަތި ކުރި ބަޔަކީ އެމްޑީޕީ. ކީއްވެތޯ؟ އެއީ ދޮގާ މަކަރާ ހީލަ ހަދައިގެން ވެސް ވެރިކަމާ ހަމަޔަށް އަންނަން، ވެރިކަމަށް އައުމަށްފަހުގަ މަސައްކަތް މިކުރަނީ އެ މީހުންނާ އެއްކޮށް މަސައްކަތްކުރި މީހުންގެ ވަޒީފާތައް ދިނުމަށް، ގޯތިތައް ދިނުމަށް، ފުލެޓު ދިނުމަށް، ފަޅުރަށް ދިނުމަށް، ވިޔަފާރި ދިނުމަށް. މިކަންކަމަކީ މި އޮޅޭނެ ކަމެއް ނޫން. އައްޑުއަތޮޅު ހުޅުދޫ ރައްޔިތުން އެނގޭނެ އެރަށުން އެމްޑީޕީގެ ސަރުކާރުގެ ވަޒީފާ ވަކިކުރި މީހުން. މި ސަރުކާރުން މިއަދާ ހަމަޔަށް ދިޔައިރު އެމްޑީޕީއަށްޓަކާ މަސައްކަތް ކުރި މީހުން ތިބީ ކޮން ހިސާބެއްގަކަން؟ ޑިރެކްޓަރުންނޭ ތިބީ. ތަންތަނުގެ އިސް ވެރިންނޭ ތިބީ. އެކަން ނުކޮށްގެން އަޅުގަނޑުމެންގެ މީހުން އެބަ ޝަކުވާ ކުރޭ. މިއަދުވެސް އެބަ ޝަކުވާ ކުރޭ. އަޅުގަނޑުމެންނަކަށް މިއަދުގެ ސަރުކާރުން ފިނޭންސް މިނިސްޓަރަކަށް ނުބެހެއްޓޭނެ އަމީރު. ނުބެހެއްޓޭނެ. އެއީ މި މީހުން މި ގަރާރު ލައިގެން މި ދައްކާ ވާހަކަޔަކީ. ވަޒީރުކަން ކިހިނެއްތޯ އަޅުގަނޑުމެން ދޭނީ؟ ކުންފުނިތަކުގެ އެމްޑީކަން ކިހިނެއްތޯ އެމްޑީޕީ މީހުންނަށް ދޭނީ؟ އެމީހުންނާ ހަވާލު ކުރި ދިވެހި ރައްޔިތުން މިދިޔަ 5 އަހަރު. ގައުމު ދިޔައީ ފަހަތަށް، އަޑިއަށް ދިޔައީ، ވަތަށް ދިޔައީ. އެހެންވީމަ، މިއަދުގެ ސަރުކާރުން އައިސް، ސަރުކާރު ހަމަ މަގަށް އަޅުވާ، ސަރުކާރު ކުރިއަށް މިގެންދަނީ. މިކަމާ ހިތްހަމަ ނުޖެހިގެން އެމްޑީޕީ މީހުން ކިތަންމެ ވަރަކަށް ގަރާރު ލިޔަސް، ކިތަންމެ ވާހަކައެއް ދެއްކިޔަސް، މިކަން ގަބޫލު ކުރާނެ ދިވެހި ރައްޔިތަކު ނެތް. ނިމިދިޔަ އެމްޑީޕީ ސަރުކާރުން އައްޑުއަތޮޅު ހުޅުދޫ އިންޖީނުގެ ހަވާލުކޮށްފަ ހުރި ބޭފުޅާ ވަކިކޮށް ނަގާ އެއްލާލީ މަގުމައްޗަށް. މިއަދު ކާކުތޯ އެމްޑީޕީ މަސައްކަތް ކުރީ ކާކުތޯ؟ އެހެންވީމަ، ގަރާރެއް ލައިގެން ވާހަކަ ދެއްކިޔަސް، އަދި ޕޯޑިއަމަކަށް އަރާ ވާހަކަ ދެއްކިޔަސް، ހުޅުދޫގެ ރައްޔިތުން އެނގޭނެ ހުޅުދޫން އެމްޑީޕީއަށް ނިސްބަތްވާ އެކަކުވެސް ނުކަނޑާކަން. އެއީ އަޅުމެންގެ ސިޔާސަތެއް ނޫންކަން، ވަޒީފާއިން މީހުން ކެނޑުމަކީ. އެހެންނަމަވެސް، ގަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ، އައްޑުއަތޮޅު ހުޅުދޫ މީދޫގެ ވާހަކަ އަޅުގަނޑު ދައްކަން އެބަޖެހޭ. އިންޖީނުގެ އަޅަން ރަށުގަ ތިބިއްޔާ ތިބި ހުރިހާ އެންމެން ވަޒީފާ ނަގާފަ، 18,000، 19,000، 20,000 ރުފިޔާ ދީފަ، ކޮއްތު ފައިސާ ދީފަ، ކައްކަން ބަޔަކު ލާފަ. އިއްޒަތްތެރި ރައީސް ބައްލަވާ، 5 އަހަރު ނިމިގެން ދިޔައިރު، އިންޖީނުގެ ސައިލެންސަރު އައީ ވަށާ ފާރެއް ނުރޭނުނު އިންޖީނުގޭގެ. އެއީ ކީއްވެތޯ؟ އޭރު އިންޖީނުގެއާ ހަވާލުވެ، ފެނަކާގެ އެމްޑީގެ ކޮއްކޮއެއް އެ ޕްރޮޖެކްޓް ދިނީ 158 މިލިއަން ރުފިޔާ. އަދިވެސް އެތިބީ އެމީހުން ނުކަނޑާ، ކުރާނެ މަސައްކަތެއްވެސް ނެތް. އަދިވެސް މި ސަރުކާރު ނުކަނޑޭ، އަޅުގަނޑު ފޮނުވާފީމޭ، އަޅުގަނޑު އެވާހަކަ ދައްކާފީމޭ. ވެގެން އުޅޭ ގޮތަކީ ރަނގަޅަށް މަސައްކަތްކުރާ މީހުންނަށް ކުރިއެރުމެއް ނުލިބޭ. އެމީހުން ތިބިހާ ހިނދަކު އެއްވެސް މަސައްކަތެއް އޮތީއެއްނު. އެކަމަ މި ބޭފުޅުން މި ބުނަނީ ގޭގަ ތިބެގެން އިނގިލި ޖަހައޭ، މުސާރަ ލިބެޔޭ. އަނެއްކާ މިއަދު މި ބުނަނީ ކަނޑަނީއޭ. އެހެންވީމަ މީ މިއަދު ރައްޔިތުންނަށް އޮޅޭނެ ވާހަކައެއް ނޫން. އަޅުގަނޑުމެން އަތުގަ މިއޮތީ އިނގޭތޯ. މިދިޔަ ވަގުތުކޮޅެއް ދެއްވުން އެދެން. އަޅުގަނޑުމެން ޕާޓީއަށް ވަގުތު އޮތިއްޔާ މިދިޔަ ސަރުކާރުގަ އަޅުގަނޑުމެން ޕާޓީ އޮފީހުގަ އޮންނާނެ ބޮޑު ދަފްތަރެއް. ވަޒީފާއިން ވަކިވާ ކޮންމެ މީހަކު ކޮންމެ ރަށަކުން އައިސް ޕާޓީގެ އެ ދަފްތަރުގަ ވަޒީފާއިން ވަކި ދުވަހާ، ތާރީހާ، ކަނޑާލި ސަބަބާ، ކަނޑާލި ގޮތާ މިއޮތީ ލިސްޓު. އަޅުމެންނަކީ މި ހިސާބު އަކުރުން އަޅުމެން ރައީސް ވިދާޅުވާހެން ހިސާބުން އަޅުމެން ނަތީޖާ ނެރެދޭނީ. ހިސާބުން ނަތީޖާ ނެރެދޭނީ. 2 އަހަރާ 8 މަސް ދުވަސް ވީއިރު 541 ޕްރޮޖެކްޓް މިހާރު ނިންމާފަ. 1600 ޕްރޮޖެކްޓް މިދަނީ ކުރިއަށް. ބައްލަވާ މިދިޔަ 5 އަހަރު، 2 އަހަރާ ބައިގަ އަޅުމެން ރައީސުލްޖުމްހޫރިއްޔާ އިހަކަށްދުވަހު މި ވިދާޅުވި ފަދައިން ކޮން ޕްރޮޖެކްޓެއްތޯ ނިމުނީ؟ ކޮންކަމެއްތޯ ކުރެވުނީ؟ އެހެންވީމަ، އަޅުމެންނަކީ ވަރަށް ރަނގަޅަށް އިދިކޮޅުގަ 5 އަހަރު ހޭދަކުރިޔަސް ޕާޓީ އޮފީސް އޭގެ ރަނގަޅު ގޮތުގަ ހިންގާ، ޕާޓީ އޮފީހުގަ ވަޒީފާއިން ވަކިވާ މީހުން ވެސް ހައްޔަރުވި މީހުންގެ އަދަދު ވެސް ހުންނާނެ. މިދިޔަ 5 އަހަރުގަ މި ބޭފުޅުންގެ އަނިޔާވެރިކަމުން އަޅުމެން ޖަލަށް ގެންގޮސް މަގުމަތީގެ ހަރަކާތްތަކުގަ ހައްޔަރު ކުރި މީހުންގެ އަދަދު ވެސް ހައްޔަރު ކުރި ފަހަރު ވެސް ހުންނާނެ. 85 ފަހަރު އެބަހުރި އެކަކު ޖަލަށްލާފަ. 75 ފަހަރު. އެކަމު އެމީހުންނަށް ވެސް އަޅުމެން ވަޒީފާއެއް ނުދެވޭ ކޮންމެ 85 ފަހަރު ޖަލަށް ދިޔައޭ ކިޔާފަ. އެހެންވެ ސަބަބަކީ މިބޭފުޅުން ބޭނުންފުޅު މިވަނީ މިއަދު އެއްކަލަ ބުނާހެން އަޅުގަނޑުމެންގެ ސަރުކާރު ރައްޔިތުންނާ ޖައްސަން، ރައްޔިތުން ހިތްނުތަނަވަސްކޮށް، ރައްޔިތުން ތެރޭގަ މި ބުނާ ގޮތަށް ރައްޔިތުންނަށް އޮޅުވާލައިގެން އިހަކަށްރޭ ބޭއްވިއެއްނޫންތޯ ޑޮލަރާ ބެހޭ ގޮތުން ވެސް ބޮޑު ސިންގާ މާ ސިންގާ އެއްޗެއް. ކޮންބައެއްތޯ ތިބީ؟ އޭރު މި ޑޮލަރު ކުޑަކުރަންތީ މީހުންނޭ ތިބީ. މަޖިލީހުންނާ ފިނޭންސް މިނިސްޓްރީންނޭ ތިބީ. އަރާ ހަމަ މި ބުނަނީ 800 މިލިއަން ރުފިޔާ ފަހަތުން ދުވަނީޔޯ ޑޮލަރު. ޑޮލަރުގެ މައްސަލަ ހަލާކު، މި ގައުމުގެ އިޤްތިޞާދު ހަލާކުކޮށްލީ އެމްޑީޕީން. އަހަރަކު 300 މިލިއަން ރުފިޔާ ފައިދާ ވަދެ ވަދެ ހުރެ އެމްއޭސީއެލް، މާލޭ އެއާޕޯޓް، ދިވެހިންގެ އެއާޕޯޓް، ބޭރުގެ ބަޔަކަށް 78 މިލިއަން ޑޮލަރަށޭ ކިޔާ ވިއްކާލާ ޖީބަށް އަޅާލީ 25 މިލިއަން ޑޮލަރު. އެ ހިސާބުން ރާއްޖޭގެ އިޤްތިޞާދު ދިޔައީ. ފެންކުނބުޑި ވިއްކާލީ، ދިރާގު ވިއްކާލީ. މީ އޮޅޭނެ އެއްޗެއް ނޫން. މީ މި ދިވެހި ރައްޔިތުން ކުރިމަތީގަ ހިނގާދިޔަ ކަންތައްތައް. އެހެންވެ މިއަދު އަރާ ތިމަންނަމެން ޑޮލަރު ފަހަތުންނޭ، ޑޮލަރޭ، ޑޮލަރު މަތިވަނީއޭ، އިޤްތިޞާދޭ، މި ބޭފުޅުންގެ ސަބަބުން ޑޮލަރު މަތިވީ. އަޅުމެން ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަމާ ހަވާލުވެގެން މިއަދާ ހަމައަށް ލިބުނު ފައިސާއިން ކުރި ކަންތައް އޮތީ ފެންނަން. ދިވެހި ދައުލަތް ސަލާމަތްކުރި. ދިވެހި ދައުލަތަށް ރައްޔިތުންނަށް ބޭރަށް ދެވޭނެ ގޮތް ހެދީ، ބޭސް ފަރުވާއަށް ދެވޭނެ ގޮތް ހެދީ، ބޭސް އެތެރެ ނުވެގެން ލަސްވީ ކީއްވެތޯ؟ އެ ވާހަކަ ތަކުރާރުކޮށް ނެތިން. މީ އަޅުމެން އަބަދުވެސް ދައްކާ ވާހަކަ. މި ވާހަކަ ދައްކަން ޖެހެނީ، ކުރީ ސަރުކާރުގެ ވާހަކަ ދައްކަން ޖެހެނީ. މިއަދު އަޅުމެން ހަވާލުވެގެން ކުރިއަށް ދާއިރު، ކުރިއަށް ބޮޑަށް ކަނޑައިގެން ގޮސް ރައްޔިތުންނާ ހަމަޔަށް މީގެ އަސްލު ހަގީގީ މަންފާ ނުވަތަ މި ހަގީގީ ކުރިއެރުން ނުލިބިގެން މިއުޅެނީ. މި ބޭފުޅުން ގައުމު ހިންގާފަ މިއޮތީއަކީ ގައުމު ހިންގާ އުސޫލަކުން ނޫން. މުޅިން އެހެން ގޮތަކަށް މޭޒު ދަށުން ހިންގީ. މައްޗަކުން ނޫން. އަޅުމެން ސަރުކާރުން މި ހިންގަނީ މަތިން. މަތިން ފެންނަ ގޮތަށް ދެފުށް ފެންނަ ކީކަ ހަތަރު ފުށް ވެސް އެބަ ފެނޭ. ވަށާ ޖެހޭ ގޮތަށް މިދަނީ. ކޮންމެ ދިމާލަކުން ދިޔަސް ވަދެވޭނެ. ސަރުކާރުގެ ކޮންމެސް އޮފީހަކަށް މައުލޫމާތު ބަރާބަރަށް ދޭ. އެއްވެސް މައްސަލައެއް ދިމަލެއް ނުވޭ. އެހެންވީމަ، އެކި ބޭބޭފުޅުން އެމްޑީޕީގަ ހަގީގަތު މިއަދު އެމްޑީޕީއަށް ދިމާވެގެން އުޅޭ މައްސަލަޔަކީ ވެރިކަމަށް އަންނަން އެންމެންވެސް ބޭނުންވެފަ ތިބި. އިބްރާހިމް ޞާލިޙުވެސް އަދިވެސް ބޭނުން އެބަވޭ، ރައީސް ނަޝީދުވެސް ބޭނުން އެބަވޭ. ބޭނުން ނޫނޭ ކިޔާގެން ހުންނަނީ ކުރިމައްޗަށް ބަޔަކު ނެރެގެން. ދެން ޑޮކްޓަރ ޝަމްހީދުވެސް ވަރަށް ބޮޑަށް ބޭނުންވެގެން މިދިޔަ ބޮޑު ޓީމެއް ހައްދަވާ މުޅި ރާއްޖޭގަ ދަތުރު ކުރެއްވި. ވަރަށް ރަނގަޅު އެމަނިކުފާނު. މަޖިލީހުގަ ތިއްބެވި މެމްބަރުންނާ އެއްކޮށް. ރަނގަޅު. އަޅުމެން ތާއީދު ކުރަން މަޖިލިސް މެމްބަރަކަށް ވީތީ އަޅުމެންގެ އަހެއްވީމަ، އެބޭފުޅާ އަޅުގަނޑު ތާއީދު ކުރަން ހަމަ ގައިމުވެސް އަޅުގަނޑު ދަންނަ ރައްޓެއްސަކަށް ވާތީވެ. އެހެނަސް އެއީ ނޫން ދެއްތޯ ދިވެހި ރައްޔިތުން ބައްލަވާނެ މި ހުރިހާ ކަމެއް. ވަރަށް ގާތުން ބައްލަވާނެ ހުރިހާ ކަމެއް ބައްލަވާފަ ނޫނީ މި ނިންމުން ނުނިންމާނެ. ކިތަންމެ ވަރަކަށް ވެސް އަޅުމެން ދޮގާ މަކަރާ ހީލަތުން ރައްޔިތުން އޮޅުވާލަން މަސައްކަތް ކުރެވިދާނެ. ވާހަކަ ދެއްކިދާނެ. ވަޒީފާއިން ވައްކެއް ނުކުރާނެ މި ސަރުކާރަކުން. ކުންފުންޏަކުން އެ ކުންފުނީގެ ކަންކަން އިންތިޒާމުކޮށް ބެލެހެއްޓުމަކީ އެ ކުންފުންޏަށް ލާޒިމު ކުރާ ކަމެއް. އެ ކުންފުނީގެ އެމްޑީއަކު ޒިންމާވާން ޖެހޭނެ ކަމަކަށް. ސަރުކާރުން ކުރާ ކަމެއް ނޫން ކުންފުންޏަކުން މީހުން ވަޒީފާއިން ނެގުން، ވަޒީފާއިން ވަކިކުރުމަކީ. މިވެސް އަޅުގަނޑުމެން ގަބޫލު ކުރަންޖެހޭ ހަގީގަތެއް. ރައީސުލްޖުމްހޫރިއްޔާ ކިހިނެއްތޯ ޒިންމާ ނަންގަވާނީ؟ ކުންފުންޏެއްގެ ވެރިޔާ އެބަހުރި ލިޔެކިޔުމުން ހަވާލުވެގެން ރަސްމީކޮށް އެ ޒިންމާ ނަންގައޭ. އެ ބޭފުޅާގެ ޒިންމާއެއް ކުންފުނި އެ އޮންނަ އުސޫލުގެ ތެރެއިން ހަމަމަގަށް އަޅުވާ ހިންގުން، ފައިދާވާ ކުންފުންޏެއް ގޮތުގަ މަސައްކަތްކޮށް ނެރެދިނުން. އެއީ ގައުމުގެ ހައްގުގަ، ރައްޔިތުންގެ ހައްގުގަ އޭނަޔާ އެ މަތިކުރެވޭ އަމާނާ އޭގެ އެންމެ ރަނގަޅު ގޮތަށް ކުރިއަށް ގެންދިޔަ އޭނަ މަޖުބޫރުވާނެ. އެހެން ވެއްޖިޔާމަ އެ ކުންފުނީގެ މުވައްޒަފުން އިތުރުކުރުމާ މަދުކުރުމަކީ އޭނަގެ ޒިންމާއެއް. ހަމައެކަނި އޭނަ ނުޖެހޭނެ އިންޖީނެއް ގެންނާކަށް، ކޭބަލެއް ގެންނާކަށް. އެއީއެއް ނޫން އޭނަގެ ޒިންމާއަކީ. ކަރަންޓު ދިނުމެއް ނޫން. ކަރަންޓު ދިނުމަށްޓަކާ ބޭނުންވާ ވަސީލަތްތައް ހޯދުމާ އެކަން އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ މި ގެންދިޔުމަކީ އޭނަގެ އެންމެ ބޮޑު ޒިންމާއެއް. ތަން ހިންގުން. އެހެންވެ ތަން ހިންގުމަށްޓަކާ ތަނަށް ބޭނުންވާ މުވައްޒަފުން ހޯދުމާ އަދި އެއަށްވުރެ އިތުރަށް ހުރި މުވައްޒަފުންތައް އެކި ގޮތްގޮތަށް ހަމަމަގަށް އެޅުމަކީ އޭނަގެ ޒިންމާއެއް. އެއީ ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވާ ކަމެއް ނޫން. ރައީސުލްޖުމްހޫރިއްޔާ ޒިންމާއެއް ނޫން. ރައްޔިތުންނަށް އޮޅުވާލަން ރައީސުލްޖުމްހޫރިއްޔާ އިސްތަށިފުޅުގަ މީހަކު ވަޒީފާ ކުރީމަ، މީހަކު ވަޒީފާއަށް ވެއްދީމަ. ރައީސުލްޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 115 މާއްދާ ލިބިގެންވާ ބާރެއްގެ ދަށުން އެމަނިކުފާނު އައްޔަންކުރާ ސިޔާސީ މަގާމަކީ، އެ މަގާމުތަކުގަ އައްޔަން ކުރައްވާ ބޭފުޅުން ބައްލަވަންވީ. އިތުރުތޯ، މަދުތޯ، އެއީ އެ އިޚްތިޔާރު އޮންނާނެ ރައީސުލްޖުމްހޫރިއްޔާ ލިބިގެން. ގާނޫނު އަސާސީން އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުން އޮންނާނެ މަތިކޮށްފަ އެ ބާރުވެރިކަން. އެހެންވީމަ، އެއްވެސް ހާލެއްގަ ދިވެހި ރައްޔިތުން އޮޅުވާލުމަށްޓަކާ މިތަނަށް ގަރާރު ހުށަހަޅައިގެން މުޅިން އެހެން ގޮތަކަށް ވެރިކަން ހޯދުމުގެ މަކަރާ ހީލަތް ޖަހައިގެން ރައްޔިތުންނަށް އޮޅުވާލާ ދޮގު ހަދައިގެން މިއަދަކު ވެރިކަމެއް އަތެއް ނުވާނެ. ވެރިކަން އަތު ލާން ބޭނުންކަމަށްވަންޏާ، އެމްޑީޕީން ވެރިކަން ހޯދަން ބޭނުންކަމަށްވަންޏާ އަދިވެސް ޖެހޭނެ އިސްލާހުވާން. އެމްޑީޕީގެ ނަން ފޮހެލަންވީ، އެހެން ނަމެއްގަ އަންނަންވީ. އެކަމަކު، އެމްޑީޕީގަ މިތިއްބެވި ވެރިން އެހެން ނަމެއްގަޔަސް ދިވެހި ރައްޔިތުންނަށް އެނގިލައްވާނެ އެބޭފުޅުން އިތުރުފުޅު ހައްދަވާނެކަން. އެބޭފުޅުންނަކީ މަކަރާ ހީލަތް މީގެ ކުރީގަވެސް ދިވެހި ރައްޔިތުންނަށްޓަކާ ވަރަށް ބޮޑެތި، ވަރަށް ބޮޑެތި ދޮގު ހައްދަވާފަ ތިއްބެވި ބޭފުޅުންކަން އެނގިލައްވާނެ. މުޅިން އާ މޫނުތައް އަންނަންވީ، މުޅިން އާ ޕާޓީއެއް ހަދައިގެން މުޅިން އާ ގޮތަކަށް އައިސްގެން ދިވެހި ރައްޔިތުންނަށް ތެދުވެރިކަމާ އިހްލާސްތެރިކަމާ އެއްކޮށް ހިދުމަތް ކުރުމަށް ވަކާލާތުކޮށް އެ ޔަގީންކަން އުފައްދަންވީ. މިހާރު މިއޮތް ގޮތަކަށް އަދި ދިވެހި ރައްޔިތުންނެއް އެބޭފުޅުންނަކާ ވެރިކަމެއް ހަވާލެއް ނުކުރައްވާނެ. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ތޮއްޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ސަމީރަށް. ޝުކުރިއްޔާ ރައީސް. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު ހުށަހަޅުއްވާފައިވާ ސަރުކާރު ކުންފުނިތަކުން މުވައްޒިފުން މަދުކުރުމަށް ކަނޑައަޅާފައިވާ ގަރާރަށް އަޅުގަނޑު ފުރިހަމަ ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. އަޅުމެންނަށް އެބަ އެނގޭ މި މަގުބޫލުކަން ކުޑަ، މި އިދިކޮޅަށް ވެއްޓެމުންދާ ސަރުކާރުގެ ނާގާބިލް ކަމުން މި ހިނގާ ކަންކަމުގެ ތެރެއިން އަޅުމެން ރައްޔިތުންނަށް މިފަދަ އަނިޔާވެރި ވާނެ ކަން އަޅުމެންނަށް އެބަ އެނގޭ. އަޅުމެންނަށް މީގެ ތެރެއިން ވަށައިން ބަލާލާއިރު އަޅުމެންނަށް އެބަ އެނގޭ މި ސަރުކާރު ހިންގުމާ ހަވާލުވުމަށްޓަކާ ކެމްޕޭނުގަ، މި ސަރުކާރުގެ ކެމްޕޭން ކުރަމުން ދިޔަ ދުވަސްވަރުގަ އޭރު ކެންޑިޑޭޓް މިހާރުގެ ރައީސް، ރައީސް މުއިއްޒާ އަދި ކެމްޕޭން ޓީމް ދައްކަމުން ދިޔައީ ތިމަންނަމެން ކަންތައްތައް ކުރާނެ ގޮތް. އަޅު ގަބޫލު ކުރަން، އަޅުމެން އެމްޑީޕީން ކަންތައްތަކެއް ގޯސްކޮށް ކުރީމަ މިއަދު ތިބޭފުޅުން ވެރިކަމާ ހަވާލު ތިތިބީ. މިއަދު ކުރީގެ ސަރުކާރޭ ކިޔާ ބަހަނާ ދައްކަން ހަދާނެ ކަމެއް ނެތް. އަޅުމެންނަށް އެބަ ފެނޭ ވަރަށް ސާފުކޮށް ވަށައިން ބަލާލާއިރުގަ މުޅި ދައުލަތް އެބޭފުޅުން ހިތު ހުރި ގޮތަށް ކަންކަން ކުރަމުންދާތަން. އަޅުމެން މިއަދު ހިތާމަ ކުރަން ސަރުކާރުގެ ސިޔާސީ ވަޒީފާތަކަށް މީހުން އިތުރު ނުކުރާނެ ކަމަށް ބުނިއިރުގަ އޭރު އަޅުގަނޑުމެން ސަރުކާރުގަ ސިޔާސީ ވުޒާރާތަކަށް މީހުން އިތުރު ނުކުރާ އެތައް ގުނައަކުން މި ސަރުކާރުން އިތުރުކޮށްފަވާތީވެ. އަޅުމެންނަށް އެބަ އެނގޭ އޭރު 700 އެހާ މުވައްޒިފުން ތިބޭފުޅުންގެ ބަހުރަވައިން ބުނާނަމަ ސިޔާސީ މަގާމުތައް ތިބިކަން. އެކަން މިއަދު އަޅުގަނޑުމެންނަށް އޭގެ އާރްޓީއައި ލައިގެން މައުލޫމާތު ނުލިބޭ ކަމުގަވެސް އަޅުގަނޑުމެން ލިބިފަހުރި މައުލޫމާތުން އަޅުމެންނަށް އެބަ އެނގޭ ސިޔާސީ ވަޒީފާ އެކަނި 3000 ތިބިކަން. މީގެ ހިތާމަޔަކީ އަޅުމެންނަށް އެސްއޯއީތަކުގަ ތިބި އެންމެ ކަމަށް ގާބިލް އެކަށޭނެ ކުޅަދާނަ ތަޖުރިބާކާރު މީހުން ވަކިކުރަމުން ދާތީ. އަޅުގަނޑުމެން ވެސް ކަންބޮޑެއް ނުވޭ. ކުންފުނިތަކުގަ ތިބޭފުޅުން ސިޔާސީ ބޭނުމަށްޓަކާ އެކި އެކި ކެމްޕޭނުތަކުގަ ކާ ގުޅިގެން ލާފަ ތިބި ބޭފުޅުން ކުދިން ކަނޑަމުންދާ ތަޅުން ކަންބޮޑު. އެހެންނަމަސް މީގެ ހިތާމަޔަކީ މީގެ ޓެކްނިކަލް ބޭފުޅުން ކަނޑަމުން ދާތީ. އަޅުގަނޑު އެންމެ ހިތާމަ ކުރާ ކަމަކީ. އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އެސްއޯއީތަކުގަ ކޮންމެ އިންތިހާބަކާ ގުޅިގެން ތިބޭފުޅުން ހިތުހުރި މިންވަރަކަށް، އަދަދަކަށް މުވައްޒިފުން ނަގަމުން ދިޔަކަން. އަޅުގަނޑުމެންނަށް މިއަދު ނަތީޖާ ގޮސް ބަލާލާއިރުގަ މިއަދު ޓްރައިބިއުނަލްގަ އެކަނި އެބަ ސަތޭކައެއްހާ މައްސަލަ އެބަ ހިނގަމުންދޭ. މި ސިޔާސީ ބޭނުމަށްޓަކާ ތިބޭފުޅުން ކަނޑާފަ ތިބި ބޭފުޅުން. އަޅުގަނޑު މީގެ ތެރެއިން ފާހަގަކޮށްލަން އެއްބޭފުޅެއް ނޫނު އަތޮޅު ވެލްދޫއަށް އުފަން މާސިހުގެ ނަން. އެނގިލައްވާނެ ފަދައިން ދާދި ފަހުން މިދާކަށް ދުވަހަކު ރައީސް ނަޝީދު އަޅުމެންގެ އެތެރޭގެ އިންތިހާބަކާ ގުޅިގެން ރައީސް ނަޝީދު ނޫނު ވެލިދުއަށް ވަޑައިގެން ކުރެއްވި މަސައްކަތުގެ ތެރެއިން އެބޭފުޅާ އެ ކެމްޕޭނު ހަރަކާތަށް ނުކުތް ކަމަށްޓަކާ މި ސްޓެލްކޯގަ މިފަދައިން ނެތް ޓެކްނިކަލް ބޭފުޅެއް ނެތް ވަރުގެ ބޭފުޅެއްގެ ވާހަކަ މި ދައްކަނީ. 10 އަހަރު ވެއްޖެ ކުންފުންޏަށް ހިދުމަތް ކުރާތާ. 10 އަހަރު ވެއްޖެ. މި ބޭފުޅާ މި މަގާމުގަ ހުރެގެން ގޮސް މިހާރު މިކަމުގެ އެންމެ ހައި ސްޓޭންޑަޑަށް ކިޔަވާ ނިންމާ، މާސްޓަރ ޑިގްރީ ހަމަ ކިޔަވާ ނިންމި މިއަދު އެބޭފުޅާ ޕްރޮމޯޝަން ދިނުމުގެ ބަދަލުގަ އެބޭފުޅާ ކައިރި ވިދާޅުވި މިއޮތީ ވަކިކުރިކަމުގެ ނޯޓިސް، ގެއަށް ވަޑައިގަންނަވާށޭ. މީ މި މައްސަލަޔަކީ. އަޅުގަނޑުމެން އެބަ ޖެހޭ މިކަންކަމާ ދޭތެރޭ ވިސްނަން. ދެން އަޅުގަނޑުމެން ވިސްނާ އެބަޖެހޭ ސިޔާސީ ގޮތުންނޭ ބުނާއިރު، އަޅުގަނޑު އުފަން ދާއިރާ، ތޮއްޑޫ ދާއިރާ، އަޅުގަނޑުމެން އަތޮޅުގެ އޭރުގެ މި ބޭފުޅުން މިހާރު އުވާލާފަ އޮތީ އަތޮޅު ކައުންސިލް. އޭރުގެ އެސްޖީ ބައްލަވާ އެބޭފުޅާ، އެބޭފުޅާގެ އަމިއްލަ ޝުޢޫރު، އެބޭފުޅާގެ ފޭސްބުކްގަ ހާމަކުރެއްވި ކަމަށްޓަކާ، މުވައްޒިފުންގެ ދޭތެރޭގަ ހަމަހަމަކޮށް މަސައްކަތް ނުކުރޭ ކިޔާފަ ކަނޑާލީ. މީ ކޮންފަދަ އަނިޔާވެރި ކަމެއްތޯ؟ މިފަދަ އަނިޔާވެރި ސަރުކާރެއް އޮތުމުގެ ބޭނުމަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެން ރައްޔިތުން އެބަ ޖެހޭ މިއަށް ޖަވާބުދާރީ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ނުކުންނަން އެބަ ޖެހޭ މިއަދު. އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މިފަދަ އެތައް ބައިވަރު ކޭސްތަކެއް އަޅުގަނޑުމެން އަތުގަ ހުރޭ. މިގޮތަށް ނަން ކިޔާލަދީފާނަން. އަޅުގަނޑުމެންނަށް ލިސްޓު ހާމަ ކުރަންޏާ ލިސްޓުގެ ތެރޭގަ ތަފާތު އެކި ބޭފުޅުން އެބަ ތިއްބެވި. އެބަ އެނގެން ޖެހޭ ދާދި ފަހުން އެމްއޭސީއެލުން އަޅުގަނޑުމެންނަށް ލިބުނު ލިސްޓެއް. އެމްއޭސީއެލުން ލިބުނު ލިސްޓު ލިބުނުއިރުގަ އަޅުގަނޑުމެންނަށް އެއްވެސް ކަހަލަ މި މަސައްކަތެއް ނުކޮށް ގޭގަ ތިބެން ފޭސުން އޮންލައިން ވެލާގެން، މި ލޮގިން ވެލާގެން މަސައްކަތް ކުރާ ބަޔަކު ތިބި. މި ބޭފުޅުންނާ ދޭތެރޭ ފިޔަވަޅު އަޅަންވީ. އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މި ކެނޑި ކަނޑުލުގައި ހިތި މި ޖެހެނީ އަމިއްލަ ފިލުވަންކަން. މިނޫން ގޮތެއް މިހާރު މިއަދު މި ސަރުކާރަކަށް ނެތް. އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ތަރައްގީ މަޝްރޫއުތަކަށް ބަލާލާއިރުގަ ތޮއްޑޫ ކުރީ ކޮންކަމެއްތޯ، ގާފް އަލިފް ކުރީ ކޮންކަމެއްތޯ، ހަމައެކަނި ވިދާޅުވީ މާލޭ ބޮޑުތަކުރުފާނު މަގު ހެދިއޭ. އިތުރު އެއްވެސް ކަމެއް މި ވޭތުވެ ތިން އަހަރު މި ސަރުކާރުން ކޮށްފާ ނެތް ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ހޮޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްސައްތާރު މުޙައްމަދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މި ހުށަހަޅުއްވާފައި ގަރާރަށް އެންމެ ފުރަތަމަ އަޅުން ތާއީދު ނުކުރާ ވާހަކަ ދަންނަވާލަން. މި ސަރުކާރުން މަސައްކަތްކުރަމުން މިދަނީކީ އެއްގޮތަކަށްވެސް މި ގަރާރުގަ މިހިރަ ގާނޫނު އަސާސީގެ މާއްދާތަކާ ނުވަތަ ވަޒީފާ ބެހޭ ގާނޫނުގެ މާއްދާތަކާ ޚިލާފަށް މީހުން ވަކިކުރުމުގެ ސިޔާސަތެއްވެސް ނޫން، މީހުން އަދި ވަކިކުރުމުގެ ވިސްނުމެއްވެސް ނޫން. ކުންފުނިތަކުގަ މީހުން އިތުރުވެފަ ވާނަމަ ބަލާ، ކުންފުނިތަކުގެ މަސައްކަތް އޯޑިޓުކޮށް، މީހުން މަދުކުރަން ޖެހޭނަމަ އެކަންކަން ކުރަން ޖެހޭ. ވިސްނާބައްލަވާ، މިހާތަނަށް އައިރުގަ މި ސަރުކާރުން، އެމްޑީޕީ ސަރުކާރުން މީހުން ވަކިކުރި ގޮތަށް ސިޔާސީ ވިސްނުމަށް ވިސްނާގެން، ސިޔާސީ ވިސްނުމަށް ބަލާގެން ކިތައް މީހުން ވަޒީފާއިން ވަކިކޮށްގެން އެމީހުންނަށް ވަޒީފާ ދޭން ޖެހިފަ އޮތްތޯ މި ދައުލަތުގެ އެއްވެސް ކޯޓަކުން ނުވަތަ ޓްރައިބިއުނަލުން ކަނޑައަޅާގެން އެންމެ މީހަކު ވެސް ނެތް އިނގޭތޯ. މި ދިޔަ ތިން އަހަރު ދުވަސް ތެރޭގައި އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ދިޔައީ، ނޫސްތަކުން ނުވަތަ މީޑިއާއިން އެނގިގެން ދިޔައީ، ވޭތުވެދިޔަ ސަރުކާރު ތަކުން ގާނޫނާ ޚިލާފަށް މަސައްކަތް، ގާނޫނާ ޚިލާފަށް ކަނޑާލާގެން ތިބި މުވައްޒަފުންނަށް ވަޒީފާ އަނބުރާ ދޭން ޖެހުނުކަން. ދިވެހިރާއްޖޭގެ މީޑިއާގެ ޒަރީއާއިން ކަންކަން އެނގުނު ނަމަވެސް، އަޅުގަނޑު ބަލާލާނީ މިސާލެއްގެ ގޮތުން ހަމައެކަނި އަޅުގަނޑުގެ ދާއިރާއަށް. މި ސަރުކާރު ފިޔަވާ މި ވޭތުވެދިޔަ ސަރުކާރުން، ޚާއްޞަކޮށް އެމްޑީޕީގެ ސަރުކާރުން، އަޅުގަނޑުގެ ރަށަށް ނިސްބަތްވާ އެކަނިވެސް އިނގޭތޯ 12 މީހުން އެބަ ގާނޫނާ ޚިލާފަށް ވަޒީފާއިން ވަކިކޮށްފަ. އަޅުން މިތާނގަ ނަންތައްވެސް ދަންނަވާލަފާނަން، އައިޑީ ކާޑު ނަންބަރާ ފޯނު ނަންބަރާ ވެސް އެއްކޮށް. އަދި މި މީހުންގެ ތެރެއިން ގިނަ މައްސަލަތަކަކީ މި ކޯޓުގަ، ޓްރައިބިއުނަލުގަ އެމީހުން ވަޒީފާއިން ވަކިކުރީ ގާނޫނާ ޚިލާފަށްކަމަށް ސާބިތުވެ، އެމީހުންނަށް ވަޒީފާ ދޭން ކޯޓުތަކުން އެންމެ މަތީ މަރުހަލާއިން އަމުރުކޮށްފަ ތިބި މީހުން. މީގަ ހިތާމަޔަކީ، މި މީސްމީހުންނަށް ވަޒީފާ ދޭން އެންގީމަވެސް އެމްޑީޕީ ސަރުކާރުން ވަޒީފާ ނުދީ، އެމީހުންގެ ހައްގު ނިގުޅާގަނތުމަށް ފަހުގަ، ރައީސް މުއިއްޒު ވަޑައިގަތުމަށް ފަހުގަ މީގެ ތެރެއިން ގިނަ މީހުންނަށް ވަޒީފާ ހަމަޖެހިގެން ދިޔައީ، ބަދަލު ލިބިގެން ދިޔައީ، އަދި ފައިސާވެސް ލިބިގެން ދިޔައީ. އެހެންވީމަ، މި ސަރުކާރު މި ގޮތަކަށް މަސައްކަތެއް ނުކުރޭ. އެންމެ ރަށަކުން 12 ވަރަކަށް މީހުން ކަނޑާލުން މީ ކޮންފަދަ ބޮޑު އަނިޔާއެއްތޯ؟ ކިތައް އާއިލާތޯ މީ؟ މިހިރި ނަންތައް އިނގޭތޯ ފެންނަ. ނިކަން ބައްލަވާ. އަލީ ރަޝީދު އަސަރީގެ، ނޫނު މިލަދުން ކަނޑާލި ލިސްޓު އަޅުން މިދަނީ. މީ އެމްޑީޕީ ސަރުކާރުގަ ފެންނަން އެބަހުރި ފެނަކާގަ. ބައްލަވާ އާމިނަތު ނާޝިދާ ހިއުމަން ރައިޓްސް ކޮމިޝަނުގަ ކަނޑާލާފަ. ދެން ބައްލަވާ މުހައްމަދު އަބޫބަކުރު މަޑުފެހިގެ ކަނޑާލާފަ ފެނަކާ. މުހައްމަދު އަލީ ބަހާރުގެ ފެނަކާން ކަނޑާލާފަ. އިސްމާއިލް ޒަބީހު އެމްޓީސީސީން ކަނޑާލާފަ. އާމިނަތު އަރޫޝާ މިލަދޫ ކައުންސިލުން ކަނޑާލާފަ. ފަރީޝާ ފެނަކާން ކަނޑާލާފަ. މީ އެންމެ ރަށެއްގެ ވާހަކަ މި ދައްކަނީ އިނގޭތޯ. ޣުފްރާނު ފެނަކާން ކަނޑާލާފަ. މުހައްމަދު ހުސޭނު ފެނަކާން ކަނޑާލާފަ. މި ސަރުކާރަކުން ރައީސް ޔާމީނުގެ ސަރުކާރުން. މިހިރީ ލިސްޓު. މި މީސްމީހުންނަށް ގުޅާފަ އައްސަވަންވީ ނޫންތޯ؟ އެހެން މި ސަރުކާރަކަށް ނޫން މިކަން ކުރަނީކީ. ހަގީގަތުގަ މި ވެގެން އުޅޭ ގޮތަކީ، މިމީހުންނަށް މީގެ ބިރު ހީވަނީ މިމީހުން ކަންތައް ކޮށްފަ ހުރި ގޮތް އަނިޔާވެރިކޮށް، އެމްޑީޕީ މި ކޮށްފަ ހުރި އަނިޔާވެރިކަމުގެ ގޮތަށް މިސަރުކާރުން ވެސް ކޮށްފާނެ ކަމަށް. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން އެނގޭ ރައީސް މުއިއްޒަކީ އެއަށްވުރެ މާ އޯގާތެރި ވެރިއެއްކަން. އޯގާތެރި ވެރިއެއް ވީމަ ނޫންތޯ ރައްޔިތުންގެ ގާތަށް މިހާ ގިނަ މި ވަޑައިގަންނަވަނީ. ރައްޔިތުންގެ ހިޔާލާ މަޝްވަރާ މި ހޯއްދަވަނީ. އެމަނިކުފާނު މި ވެރިކަމަށް ވަޑައިގަންނަވީ ވަޒީފާއިން ވަކި ނުކުރާނެ ކަމުގެ ވައުދާގެން. މި ވައުދަށް ހުރުމަތްތެރިކޮށް ހިއްތަވާނެ ކަމުގެ ޔަގީންކަން އެމްޑީޕީ މީހުންނަށް އޮތްލެއް ބޮޑުކަމުން މިހާރުވެސް ކުންފުނިތަކުގަ ތިބެގެން މި ސަރުކާރާ ދެކޮޅަށް ރައްޔިތުންނަށް ފިތުނަ އުފައްދަން މަސައްކަތް ކުރަމުން އެދަނީ އެމީހުންނަށް އެ ގެރެންޓީ އޮތްލެއް ބޮޑުކަމުން. ދެންމެ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މެމްބަރަކު ފާހަގަކުރެއްވި ފަދައިން، އަޅުގަނޑުމެންގެ ދާއިރާގެ ވެސް އަޅުގަނޑުމެންގެ މި އެކްޓިވިސްޓުން، އަޅުގަނޑުމެން ދެކެ ލޯބިވާ، މި ސަރުކާރު ދެކެ ލޯބިވާ، މި ސަރުކާރަށް ވަފާތެރި ރައްޔިތުން ބުނަމުން ދެޔޭ، މަސައްކަތް ނުކޮށް، ފިނގަ ޖަހާފަ ސަރުކާރަށް ޖެއްސުން ކުރަން ތަންތާ ހޮޅުއަށީގަ ވާހަކަ ދައްކާ، ފިތުނަވެރި ވާހަކަ ދައްކާ މީހުން ކަނޑާލާށޭ. ކަނޑާށޭ އެމީހުން އެދެމުންނޭ ދަނީ. އެހެންނަމަވެސް މި ސަރުކާރަކުން ގާނޫނާ ގަވާއިދާ ޚިލާފަކަށް އެއްވެސް މީހަކު ނުކަނޑާނެ އިނގޭތޯ. އަޅުގަނޑުމެން ޖެހޭ މަސައްކަތްތައް އޯޑިޓް ކުރަން، ކުންފުނިތައް އޯޑިޓް ކުރަން، ހަމައެކަނި ފައިސާގެ ކަންކަމެއް ނޫން، މަސައްކަތްތައް ވެސް ބަލަން ޖެހޭ. އަޅުގަނޑުމެން އެ މެނޭޖްމަންޓް އޯޑިޓް ހަދާފަ، ތަނަކަށް ބޭނުންވާ މުވައްޒަފުންނަށްވުރެން އިތުރަށް މީހުން ތިބި ކަމަށްވަންޏާ، ނާގާބިލް މީހުން ތިބި ކަމަށް ވަންޏާ، އެމީހުން ޖެހޭ ވަކިކުރަން. އަދި ތަފާތު ކުށްތައްކޮށްގެން ތިބި މީހުން ވަޒީފާގެ ހިޔަލުގަ ތިމާގެ އަނބިދަރީންނަށް ނިސްބަތްކޮށް އެމީހުންނަށް ކާންދޭނެ ގޮތެއް ނެތޭ ކިޔާ ވަޒީފާތަކުގަ ފިލާ ތިބި ކަމަށް ވަންޏާ، އޭގެ ވެސް ކުށުގެ ރެކޯޑާ އެއްޗެހި ސާފުކޮށް އެކަހަލަ މީހުން ވެސް އެބަޖެހޭ ވަކިކުރަން. އެހެންވީމަ މި މީހުން ވަކިކުރުމުގެ ކަންތައް ގެންދަނީ އުސޫލެއްގެ ތެރެއިން، ހަމައެއްގެ ތެރެއިން. މި މަސައްކަތް ފެށުނު ވާހަކަ އަޅުގަނޑުމެންނަށް އަޑުއިވުނު ހިސާބުން މިކަހަލަ ގަރާރުތައް މި ވައްދަން ފެށީ. އެހެން ނަމަވެސް، މި މަސައްކަތް ފެށުނު ނަމަވެސް، އަދިވެސް މިހާތަނަށް އާއިރު މި ސަރުކާރުން އެއްވެސް ކުންފުންޏަކުން މި ސިޔާސަތުގެ ދަށުން ވެސް އަދިއެއް ވައްކެއް ނުކުރޭ އިނގޭތޯ. އަދިއެއް ވައްކެއް ނުކުރޭ. އެހެންނަމަވެސް ބަލާފަ ހަމަޔާ އުސޫލުގެ ތެރެއިން ގާނޫނުގެ ތެރެއިން ވަޒީފާއިން ވަކިކުރަން ޖެހޭ ހާލަތެއް އޮވެއްޖިޔާ އެކަން ކުރާނެ. ގާނޫނާ ޚިލާފަށް ވަކިކުރި ކަމަށް ވަންޏާ ހާސްވާކަނެ ކަމެއް ނެތޭ. ކޯޓުތައް އެބަހުއްޓޭ. އެތަންތާ ޓަކި ޖަހަންވީއޭ. އެތަންތަނުން އިންސާފު ހޯދަންވީއޭ. މި ކޯޓަކުން ނުވަތަ ޓްރައިބިއުނަލުން އެމީހަކަށް ވަޒީފާ ދޭން އަންގާފިޔާ މި ސަރުކާރުން އެމީހަކަށް ވަޒީފާ ދޭނެ. އެމްޑީޕީން ހެދިހެން އެމީހުންނަށް ވަޒީފާ ނުދީއެއް ބައި ނުތިއްބާނެ. އެމީހުންގެ ހައްގު މި ސަރުކާރުން ރަނގަޅަށް އަދާކުރާނެ. މީ ހައްގު އަދާކުރަން އާ ސަރުކާރެއް. ރައްޔިތުންނަށް ޚިދުމަތް ކުރަން އާ ސަރުކާރެއް. އެހެން ރައްޔިތުންނަށް އަނިޔާވެރިވުމެއް ނޯންނާނެ މި ސަރުކާރަކުން. ރައީސް މުއިއްޒު އެއަށްވުރެ މާ އޯގާތެރި، މާ ހިކުމަތްތެރި، ރައްޔިތުން ދެކެ މާ ލޯބިވާ ވެރިއެއް އެއީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވަން އޮތީ މި ޤަރާރު މައުރޫފް ޒާކިރު ލެއްވި ގޮތަށް އަނބުރާ ގެންދަވާށޭ. މީގަ މިހިރީ މުޅިން ދޮގު ބުހުތާނު ވާހަކަ ލިޔުއްވާފަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްލަތީފް މުހައްމަދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު ހުށަހަޅުއްވާފައިވާ މި ޤަރާރަށް ދަންނަވާލަން ބޭނުންވަނީ، އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު ފަހަކަށް އައިސް ވަރަށް ބޮޑަށް މި އިއްޒަތްތެރި މަޖިލީހުގެ މެމްބަރުންނަށާ އަދި މަޖިލީހަށް ވަރަށް ބޮޑަށް ފާޑުވެސް ވިދާޅުވާ ބޭފުޅެއް. އަޅުގަނޑަށް ހީވަނީ މައުރޫފް ޒާކިރަކީ މިހާރު މި ދުނިޔެ ސުލްހަކުރަން މި އުފައްދާފަ އޮންނަ ޔޫއެން އަލިފް ދާލް ފަދަ ބޭފުޅަކަށް ވެގެން މިއުޅެނީ. އިނގޭތޯ؟ އަޅުގަނޑަށް ދަންނަވަން ކެރިދާނެ. އެއީ މިހެން މި ދަންނަވަން ޖެހެނީ ވަރަށް ގިނަ ފަހަރަށް މިތަނުގަ ކުރާ މަސައްކަތާ، މިތަނުގެ މެމްބަރުން ކުރާ މަސައްކަތާ ވަރަށް ބޮޑަށް ފާޑުކިޔުމުގެ އިތުރަށް އަދި މި ސަރުކާރުގެ ކަންކަމަށް ވެސް ވަރަށް ބޮޑަށް ފާޑުވިދާޅުވާ ބޭފުޅެއް. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މި ހުށަހަޅާފައި ގަރާރަށް ދަންނަވާލަން އޮތީ އެމަނިކުފާނަށް ކަން ހިނގާފައިވާ ގޮތް، ކަން ހިނގަމުންދާ ގޮތް އިނގޭތޯއޭ. އިއްޒަތްތެރި ރައީސް، 2008 ވަނަ އަހަރު އާ ގާނޫނު އަސާސީ ވުޖޫދަށް އައުމަށްފަހު އެމްޑީޕީ ވެރިކަމަށް އައީ. 17 ނުވަތަ 11 ނޮވެމްބަރުގަ ވެރިކަމަށް އައިސް އޭރު ރަށްރަށުގެ އޮފީސްތަކު ތިބި ކަތީބުން ރަށްރަށަށް ބަދަލުކޮށް، އަތޮޅު އޮފީސްތަކު ތިބި ސެކްރެޓަރީން އެހެން ތަންތަނަށް ބަދަލުކޮށް، އަދި ބަދަލުކޮށް ނުވުމުގެ އިތުރަށް އެ މީހުން ވަޒީފާއިން ވަކިކޮށް ހެދި. އަދި އަމިއްލައަށް ގާނޫނު އަސާސީއާ ގާނޫނުތަކާ ހިލާފަށް ޕްރޮވިންސްތައް ހަދާ، އެތަންތަނުގަ ވަކި އޮފީހެއް ގާއިމުކޮށް، އެތަންތަނަށް އެމީހުން ބޭނުންވާ މީހުން ބަދަލުކޮށް ހަދަމުން ދިޔައީ. ޖިސްމާނީ ގޮތުންނާ ނަފްސާނީ ގޮތުން އޭރު އެންމެ ބޮޑަށް އަނިޔާ ލިބެމުން ދިޔައީ އޭރު ތިބި ކަތީބުންނާ އޭރު އަތޮޅު އޮފީސްތަކުގަ މަސައްކަތު ކުރި މުވައްޒިފުންނަށް ލިބެމުން ދިޔައީ. މި ހުރިހާ ކަމެއް ވިސްނާއިރު އަޅުގަނޑަށް ދަންނަވަން އޮތީ އެމްޑީޕީ ވެރިކަމަށް އަންނަ ކޮންމެ ފަހަރަކު މި ސަކަރާތެއް ޖެހޭ. އަޅުގަނޑު ދަންނަވަން އޮތީ ދިވެހި ރައްޔިތުންނަށް ދިވެހިންނަށް އިރާދަކުރެއްވިއްޔާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެމަނިކުފާނު ވަޢުދުވީ އެމަނިކުފާނުގެ ސަރުކާރު އެއްވެސް ރައްޔިތަކު ބާކީ ނުކޮށް، ވަޒީފާ އަދާކުރާ އެއްވެސް ބޭފުޅަކު ގާނޫނު އަސާސީއާ ގާނޫނުތަކާ އެތާ ހެދިފަ ގަވާއިދުތަކާ އެއްކޮށް މަސައްކަތް ކުރާ ކަމަށް ވަންޏާ ވައްކެއް ނުކުރާނެ. މިއަދާ ހަމަޔަށް ވެސް އެކަން އޮތީ އެގޮތަށް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދަންނަވާލަން އޮތީ މި ރައީސް، އަޅުގަނޑުމެންގެ ރައީސް، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒު އެމަނިކުފާނު ކުންފުނިތަކުގެ މިހާރުގެ މުވައްޒިފުންނަށް މިދެނީ 3 މަސްދުވަހުގެ މުއްދަތުގެ ތެރޭގަ އެބޭފުޅުންނަށް އެލަވަންސެއް ނުވަތަ މުސާރަ، 3 މަހުގެ މުސާރަ ދީފަ އެބޭފުޅުން ބޭނުމިއްޖެޔާ ވަކިވާ. އަޅުގަނޑުމެންގެ ނިމިގެން ދިޔަ ސަރުކާރު 2018 2023 ވެރިކަން ކުރި އެމްޑީޕީ ސަރުކާރުން ކިތައް މީހުންތޯ ވަކިކުރީ؟ އަޅުގަނޑުމެން އޭރު ޕީޕީއެމް ޕީއެންސީގެ ދަފްތަރުގަ ޝާއިޢު ކުރެވިފަ ހުންނާނެ، ލިޔެވިފަ ހުންނާނެ އެބޭފުޅުން ވަކިކުރީ. ވަކިކުރެވިފަ ތިބި މީހުން އެ ހައްގުތައް ހޯދައިދޭން އޭރު އަޅުގަނޑުމެންގެ ޕާޓީއަށް އައިސް މަސައްކަތް ކުރިކަން އަޅުގަނޑުމެން ދަންނަ. އިއްޒަތްތެރި މި ހުރިހާ ކަމަކަށް ރިޢާޔަތް ކުރާއިރު އެންމެ ބޮޑަށް އަޅުގަނޑު ފާހަގަކުރަނީ މިއަދުގެ ސަރުކާރުން އިރާދަކުރެއްވިޔާ ކަންތައް ކުރާނީ، ކަންތައް ކޮށްދޭނީ ދިވެހި ރައްޔިތުންނަށް، ދިވެހިންނަށް، މި ގައުމުގެ ރައްޔިތުންނަށް ލާބަޔާ މަންފާޔަށް ކޮށްދޭ ހުރިހާ މަސައްކަތެއް ކުރާނީ މި ދެންނެވި ގޮތަށް. ކުންފުނިތަކުން ވަޒީފާއިން ވައްކެއް ނުކުރާނެ، އެ ޔަގީންކަމާ އެކަށަވަރުކަން އެބަ. ވަޒީފާއިން ވަކިކުރުމަށް ވާހަކަ ދައްކާއިރު އަޅުގަނޑު އަތުގަ މިއޮތީ އަޅުގަނޑުމެންގެ ދާއިރާ. އަޅުގަނޑުމެންގެ އަތުގަ މިއޮތީ މި ދާއިރާގަ މިހިރި ވަޒީފާއިން ވަކިކޮށްފަ ހުރި މީހުންގެ ލިސްޓު. ނިމިގެން ދިޔަ ސަރުކާރު މީހުންގެ ނަންތައް ކިޔާކަން އަޅުގަނޑު ބޭނުމެއް ނޫން، މިހިރި ހެއްކާ ޕްރޫފް ދެއްކޭ ހިސާބުގަ. އެ އަޅުގަނޑު ދަންނަވަން 2008 ވަނަ އަހަރު ވެރިކަމަށް އެމްޑީޕީ އައިސް ޖަހަން ފެށި ސަކަރާތެއް. އޭގެ ފަހުން އެބޭފުޅުންނަށް ވެރިކަން ލިބުނީ 2018 ހަމަ ވެރިކަން ލިބުނީމަސް ހަމަ އެ ސަކަރާތެއް ޖެހި. އެހެންވީމަ ވެރިކަމަށް އަންނަ ކޮންމެ ފަހަރު މި ހުރިހާ މި ބޭފުޅުން ވަކިކޮށްފަ، މި ޖެހި ހުރިހާ ސަކަރާތެއް ޖަހާފަ، އެހެން ބައެއްގެ ބޮލުގަ އަޅުވަމުން ދާ ވާހަކަ އަޅުގަނޑު ދަންނަވަން. އެހެންވީމަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ޔަގީންކަން މި ދެނީ އަޅުގަނޑުމެންގެ ސަރުކާރެއްގެ އިރާދަކުރެއްވިޔާ އެކަންކަން އެގޮތަށް ނުކުރާނެ ކަމުގެ ޔަގީންކަމާ ކަށަވަރުކަން ދެނީ އަޅުގަނޑުމެންގެ ރައީސް. އެހެންވީމަ އަޅުގަނޑުމެން ދަންނަވަން އޮތީ ވަޒީފާއިން ވަކިކުރާ ވާހަކަޔާ، ވަޒީފާއިން ވަކިކޮށްފަ އިހާނެތިކޮށް ކަންތައް ކުރާ ވާހަކައީ އެބޭފުޅުން ދެއްކޭނެ ވާހަކަ ނުވަތަ އަޅުގަނޑުމެން ގޮތުގަ އޭގެ ހެއްކާ ޕްރޫފް އެބަހުއްޓޭ. އަޅުގަނޑުމެން ވާހަކަ ދެއްކެން މާ ޤާބިލްކަން ނޫނީ މާ ހުނަރުވެރިކަން ހިތްވަރު އަޅުގަނޑުމެން އަތުގަ އެބަހުއްޓޭ. އެކަމު އަޅުގަނޑުމެން އެ ވާހަކަ ދައްކަން ބޭނުންވަނީ މާ ގިނައިން އަޅުގަނޑުމެން އެ ވާހަކަ ދެއްކުމަށް ބޭނުމެއް ނެތް. އަޅުގަނޑުމެންނަށް ޔަގީން ކަށަވަރުކަމެއް އެނގޭ އެއްޗަކީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެމަނިކުފާނު އެކަންކަން އެގޮތަކަށް ނުކުރައްވާނެކަން. އިރާދަކުރެއްވިޔާ މި ސަރުކާރުން ކަންތައް ކުރައްވާނީ ގާނޫނާ، ގާނޫނު އަސާސީއާ، ހެދިފަ ހުންނަ ގަވާއިދުތަކާ، އުސޫލުތަކާ އެއްގޮތަކަށް އެކަށަވަރުކަމާ ޔަގީންކަން ދިވެހި ރައްޔިތުންނަށް ވަޒީފާ އަދާކުރާ ހުރިހާ ފަރާތްތަކަށް އަރުވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މަމްދޫހު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުން ފާހަގަކޮށްލަން މި ހުށަހެޅިފައި ގަރާރު، މި ގަރާރަށް ވަރަށް ދިގުކޮށް ބަހުސް މަޖިލީހުގެ ތެރޭގަ ހިނގަމުން ދާއިރު، މިފަދަ ގަރާރުތައް މި އެމްޑީޕީގެ ފަރާތުން ހުށަހަޅާ، މި ގަރާރުތައް ހުށަހަޅާ ބޭބޭފުޅުން އަޅުގަނޑަކަށް ނުފެނޭ މި މަޖިލީހުގެ ތަޅުމުގަ ތިއްބަވާ ތަނެއް. އަޅުން ފާހަގަކޮށްލަން މި އެމްޑީޕީގެ މި މަސައްކަތްތައް މިހާރު ބައްޓަންވެފަ މި އޮންނަ ގޮތުން އަޅުންނަށް ފެންނަނީ ހަމަ ކާރި މާޒީ އަޅުގަނޑު ބަލާލާއިރު މުވައްޒަފުން ގިނަ ވާހަކަ ވެސް އެމްޑީޕީން އެބަ ދައްކާ. މުވައްޒަފުން ވަކިކުރަން ޖެހޭ ވާހަކަ ވެސް އެމްޑީޕީން އެބަ ދައްކާ. މުވައްޒަފުން ވަކިކުރަނީއޭ ކިޔާފަ ސިޔާސީ ބޭނުމަކަށްޓަކާ ސިޔާސީ ވަރަށް ގިނަ ވާހަކަތައް އެމްޑީޕީން އެބަ ދައްކާ. އަޅުމެން މާޒީއަށް ބަލާލާއިރު އެމްޑީޕީގެ ދެވެރިކަމެއް ނިމިގެން ދިޔައިރު އަޅުމެންނަށް ފެންނަން އޮތް ހަގީގަތަކީ ދިވެހިރާއްޖޭގަ ސިޔާސީ ގޮތުން މުވައްޒަފުންތަކެއް، މުވައްޒަފުން ގިނަ އަދަދެއްގެ މުވައްޒަފުން ސިޔާސީ ގޮތުން ވަކިކޮށްފަ އޮތީ ހަމައެކަނި ދިވެހިރާއްޖޭގަ މި ނިޒާމަށް ދިވެހިރާއްޖެ ފޮނުވުނު ފަހުން އެމްޑީޕީގެ ދެވެރިކަމުގަ. ސިވިލް ސާވިސްގެ މުވައްޒަފުން ފުރަތަމަ އެމްޑީޕީގެ ވެރިކަމުގެ ތެރޭގަ ސިވިލް ސާވިސްގެ މުވައްޒަފުން ވެސް ވަޒީފާއިން ވަކިކޮށްލިތަން އަޅުގަނޑަށް ފެންނަން އޮތް. މި ހަގީގަތްތައް ބަދަލެއް ނުކުރަން. އަޅުގަނޑަށް އޮތް ޔަގީންކަމަކީ، މި ވެރިކަމުގެ ތެރޭގަ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މި ޒައާމަތުގަ ހަމަ ގައިމުވެސް ސިޔާސީ ގޮތުން އެއްވެސް މުވައްޒަފަކު ވަކި ނުކުރާނެކަން. އަޅުމެން ބަލާލާއިރު، އެމްޑީޕީން 2018ގެ ވެރިކަމާ ހަވާލުވި އެންމެ ކުންފުންޏަކަށް އަޅުގަނޑު ބަލާލާއިރު، އަޅުގަނޑަށް ފެންނަން އޮބައި ގާތްގަނޑަކަށް 2700 ހާ މުވައްޒަފުން ތިބި ކުންފުނިތަކަށް އެމްޑީޕީގެ އެތެރޭގެ އިންތިހާބުތަކާ ދިމާކޮށް، ދެ އިންތިހާބަކާ ދިމާކޮށް ގާތްގަނޑަކަށް 2227 މުވައްޒަފުން އެންމެ ކުންފުންޏަކަށް ހަމައެކަނި ސިޔާސީ ބޭނުމަށް އެއްވެސް މަސައްކަތެއް ކުރަން ނުޖެހޭ ގޮތަށް އެމްޑީޕީގެ ވެރިކަމުގަ ނަގާފަ ތިބި 2000، އެ ކުންފުނި އެމްޑީޕީގެ ވެރިކަމާ، އެމްޑީޕީން ވެރިކަމާ 2018ގަ ހަވާލުވިއިރު ތިބި އަދަދަށް މުވައްޒަފުން އެމްޑީޕީގެ އެތެރޭގެ ދެ އިންތިހާބަކާ ދިމާކޮށް. އެއީ އެމްޑީޕީގެ ޗެއާޕާސަން އިންތިހާބާ ރިޔާސީ ޓިކެޓު ކަށަވަރު ކުރުމަށް ބޭއްވުނު އިންތިހާބު. އެހެންވީމަ، އޭރުގެ ވާހަކަތަކަށް އަޅުގަނޑު ބަލާއިރު، ކަންތައްތައް ހިނގަމުން ދިޔަ ގޮތަށް އަޅުގަނޑު ބަލާލާއިރު، ގާތްގަނޑަކަށް ކުންފުނިތަކަށް މުސާރަ ގޮތުގަ އެމްޑީޕީން ވެރިކަމާ ހަވާލުވިއިރު، ހަރަދު ކުރަމުން ދިޔަ އަދަދަށް ވުރެން 4 ބިލިއަން އެމްޑީޕީގެ ވެރިކަން ނިމިގެން ދިޔައިރު ހަރަދު ކުރަމުން ދިޔަ 4 ބިލިއަނަށް ވުރެން ބޮޑު އަދަދެއް. އަދި ހަމަ ފާހަގަކޮށްލަން ޖެހޭ، އަޅުގަނޑުގެ އަމިއްލަ ދާއިރާ ބަލާލާއިރު، ތާރީހުން ފެންނަން ހުންނަ ކަންކަން މީ، ފެންނަން ހުރި ކަންކަން މީ، ސިޔާސީ ގޮތުން ހަމަ ގައިމުވެސް އަޅުގަނޑުގެ އަމިއްލަ ރަށުން ވެސް އެމްޑީޕީގެ ވެރިކަމުގަ މުވައްޒަފުންތަކެއް ވަކިކުރި. މިއަދާ ހިސާބަށް އައިރު އަޅުގަނޑު ބަލާލާއިރު، އެމްޑީޕީން އެ ކަންކުރި ފަދަ އެއްވެސް ގޮތަކަށް ދާއިމީ މުވައްޒަފުން ވަކިކޮށްފަ އެމްޑީޕީން އެބަހުރި، ސިވިލް ސާވިސް މުވައްޒަފުން އެމްޑީޕީން ވަކިކޮށްފަ އެބަހުރި. މި ވެރިކަމުގަ ސިޔާސީ ގޮތަކުން ހަމަ ގައިމުވެސް އެއްވެސް މުވައްޒަފަކު އަޅުގަނޑު ދާއިރާގަ ވަކިކޮށްފަ ނޯންނާނެ. އަދި އަދަށްވެސް މިއަދާ ހިސާބަށް ވަކިކޮށްފަ ނޯންނާނެ. އެހެންވީމަ، ސިޔާސީ ވާހަކައެއް އެމްޑީޕީއަށް ދެއްކިދާނެ، ސިޔާސީ ބޭނުމަކަށްޓަކާ، ވެރިކަމަށްޓަކާ، ރައްޔިތުންގެ މެދުގަ ނަފްރަތު އުފެއްދުމަށްޓަކާ، ކޮންމެ ފަދަ ވާހަކައެއް އެމްޑީޕީން ދައްކަފާނެކަން އަޅުގަނޑަށް މާޒީން ފެންނަން އޮބެ. އެހެންވީމަ، މިއަދުވެސް ހަގީގަތުގަ މިކަމާ ގުޅުވައިގެން އެމްޑީޕީން ދައްކަމުން އެދަނީ ސިޔާސީ ވާހަކަ. އިއްޒަތްތެރި ރައީސް، ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މުހިއްމު ކަމެއް މީ، ގާތްގަނޑަކަށް 18 ހާހެއްހާ މުވައްޒަފުން އެ އެމްޑީޕީން ދެވަނަ ވެރިކަމާ ހަވާލުވިއިރު ތިބިއިރު، އެ އަދަދު އެތައް ގުނައެއް އިތުރުކޮށްލެވިގެން ދިޔައިރު، ރަށްރަށުގެ ފެނާ ނަރުދަމާގެ ޕްރޮޖެކްޓު ހިންގަން ފަށާފަ، ބްރާންޗަށް ފެނުގެ މުވައްޒަފުން ނަގާފަ އެބަހުރި، ނަރުދަމާގެ މުވައްޒަފުން ނަގާފަ އެބަހުރި، އޭރު އަދި ޕްރޮޖެކްޓު ނުވެސް ފެށޭ. މީ އެމްޑީޕީން ކަންކަން ކޮށްފައި ގޮތަކީ، އެ މުވައްޒަފުން ކުރާނެ ކަމެއް، އިށީންނާނެ ގޮނޑިއެއް. އަދި ކުރިއަށް ގޮތް އޭރު ވެރިކަމުގެ ތެރޭގަ ނެގިއިރު، ކުރިއަށް ގޮތް ދެތިން އަހަރަށް ބަލާއިރުވެސް ކުރަންޖެހޭނެ މަސައްކަތެއް ނުފެންނަ ކަހަލަ ގޮތަކަށް އޭރުގެ ހާލަތް އޮތީ. އެހެންނަމަވެސް ސިޔާސީ ބޭނުމަކަށްޓަކާ، ސިޔާސީ ގޮތުން މަންފާތަކެއް ލިބޭނެ ކަމަށްޓަކާ، އަދި ހާއްސަކޮށް ރިޔާސީ އިންތިހާބު 2023 ކާމިޔާބު ކުރުމަށް އެ ވިސްނުމުގަ ގިނަ އަދަދެއްގެ މުވައްޒަފުންތަކެއް އެންމެ ކުންފުންޏެއް މިސާލަކަށް ބަލާލާއިރު ފެނަކަ ކަހަލަ ތަންތަން މިތަންތަނުން ގާތްގަނޑަކަށް އެ އަހަރު އެކަނި މުސާރަ ދިނުމަށްޓަކާ ވެސް 1.2 ބިލިއަންގެ ދަރަންޏެއް އެބައި އުފައްދާފަ. އެމްއައިބީން 200 މިލިއަން، އަދި އޭގެ އިތުރުން 200 މިލިއަންއަކާ، ފިނޭންސް މިނިސްޓްރީން 231 މިލިއަންއަކާ، އަދި އޭގެ އިތުރުން 619 މިލިއަންއަކާ، މިގޮތަށް އެންމެ އަހަރެއްގެ ތެރޭގަ ހަމައެކަނި އެންމެ ކުންފުންޏެއްގެ މުވައްޒަފުންނަށް މުސާރަ ދޭން އެތައް ބިލިއަންއެއްގެ ލޯނު މިހުރީ ނަގާފަ. އެ ކުންފުނިތައް ހަލާކުވެގެން ދިޔައީ އެމްޑީޕީގެ ވެރިކަމުގެ ތެރޭގަ އެއްވެސް ގައުމީ ވިސްނުމެއްގަ ނޫނީ ރަނގަޅު ނިޔަތެއްގަ މަސައްކަތްތަކެއް ކުރެވެން ނެތީމަ. ހަމައެކަނި ސިޔާސީ ބޭނުމަށް ކަންކަން ކުރަން އެމްޑީޕީންގެ ވެރިކަމުގެ ތެރޭގަ އެމްޑީޕީން ވިސްނާގެން މަސައްކަތްތައް ކޮށްފަ އޮތީމަ ހަގީގަތުގަ އެގޮތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑުމެން މިދަނީ ހުސް ވަގުތުކޮޅަކަށް. ދެން ހުސް ވަގުތުކޮޅަކަށް ގޮސް މަޖިލީހުގެ ޖަލްސާ ފެށޭނީ 11 ޖަހާއިރު. ޝުކުރިއްޔާ.